ไลน์หากั๋น เลยฮู้จักกั๋นเนี่ย เปิ้นก็ว่า เออ เอาเสียงสดๆ เนี่ยนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์เนาะ แล้วก็สถานีวิทยุทำหลายคืนนะ ศรัทธานะ ต๋อนเจ๊านี่มันปลอดโปร่งโล่งสบาย มันหลับง่าย มันหลับโม่นเนาะ ตุ๊ลุงก็หลับดีเนี่ยวันเนี่ย อาจ๋ารย์ต้านพระครูเปิ้นโทรตางไลน์มาด้วย โอ้ ทีก็ตึงหลับตึงฝันน่ะ ลุกบั้นศพมาก็ปอ 9 โมงอะ ก้ามขึ้นแล้วเนี่ย ศพตุ๊เจ้าตี้วังผาง ก็สถานีวิทยุ 100.25 เอาละเนาะ สถานี นี่กะ แดนดินถิ่นล้านนา นี่ ปอจะลืมอะฮะ ลำดับสถานีก็มันหลากหลายอะ แดนดินถิ่นล้านนา ซึ่งโดยคุณรุจิสมบัติเงาคำ เนี่ย เปิ้นตั้งสถานีเปิ้นอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง คันเฮาไปตางคันคองน่ะ เลยปากตางเข้าวัดน้ำบ่อหลวงสักหน้อย หันเสาเกิ๊กเดิ๊กอยู่ข้างตางซ้ายมืออะนะ อันนั้นเนาะ ปิดสถานีเปิ้นน่ะ โอ้ ควบคุมไปไกลเน่อ ไปแถวหลายดอยปู้นน่ะเนี่ย ไปแถวบ้านแม่จันฟองเขาปู้นน่ะ นะ ฉะนั้นก็ขอบคุณเน่อ อ้ายรุจิสมบัติ สถานีวิทยุ 106.25 มนต์เสียงธรรมจากแม่แจ่ม อันนี้ก็ครอบคลุมตึงอำเภอเน่อ อำเภอแม่แจ่ม อมก๋อยบางส่วนนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ขอกราบขอบคุณในเมตตาบารมีธรรม ตุ๊ลุงก็จังปะจังปบเปิ้นไปไหว้สาบารมีธรรม เปิ้นมาประชุมตังแต่วัดพระธาตุเจ้าสะหลีจอมตองก้าอะ ไปไหว้ไปสาเปิ้น โห ตุ๊ลุงก็มากะ เปิ้นก็ถามเหมือนกั๋นนะ แล้วก็ขอบคุณตังตุ๊ปีอุทัยตังสองตวย เป๋นพระเจ้าหน้าตี้เกาะเกี่ยวสัญญาณไปเป๋นตี้เรียบร้อยนะ แล้วก็สถานีหังปอดมนี่เปิ้นจะฮับ 5 โมงเถิง 7 โมงเน่อ บ้านทุ่งเรดิโอ แล้วก็สถานี 98.75 เน่อ ธรรมะเพื่อชุมชน วัดห้วยตองสัก นี่ โดยเมตตาบารมีธรรมพระครูวาปีวรมานิตเน่อ เจ้าอาวาส ท่านอาจารย์ชวลิต ชยวังโส นะ พระเจ้าหน้าตี้ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง นะ แล้วก็อันนี้ 4 โมงก่อนจะเปิดฮับนะ 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ นี่ ก็ถ้าฟังไป ศรัทธาญาติโยม เหมือนว่าต๋ามเมืองน่าน ชุมชนคนเมืองน่านโดยใจ้ฮะ นั่นด็อกเตอร์สุจินต์ ถ้านำเสียงตุ๊ลุงไปก็ดีใจ๋ตวยเนาะ มาปบมาปะกั๋น ขอบคุณกู้สถานีทุกคลื่นเนาะ และเปิ้นฟังตางระบบออนไลน์ อินเทอร์เน็ตแถมทั่วโลก นะ ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย นะ นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามีนักนะ มีเถิง 84,000 พระธรรมขันธ์ ศรัทธาญาติโยมตังหลาย ฟังกั๋นไปนะ หลากหลาย คนหลวกฟังเพลงนักเลง ซอบฟังข่าว คนติ๋มใจ๋บ่าว ซอบฟังน้ำฟังซอ คนหมอกก๋ำปึ้งก๋ำปอเนี่ย ซอบฟังนิยาย คนเปิ้นใค่สบาย ตื่นมาฟังธรรม ฟังน้ำฟังธรรมกั๋นละ ศรัทธาญาติโยม วันนี้ก็ ศรัทธาญาติโยมเฮาก็มาฟัง ตุ๊ลุงก็เกียมน้ำเกียมธรรมไว้เหมือนกั๋นนะ ทำก๋านบ้านไว้นิดหน่อย ก็เอามาอู้มาจ๋ากับบรรดาศรัทธาญาติโยม หลังจากตะคืนแล้วนี่ก็ไปงานศพ งานขาวดำเนี่ย ญาติโยมตังหลายเนาะ งานศพนี่ก็คนหลัก คนนักคนหลาย ก็เปิ้นก็มีว่า เออ ตุ๊ลุง อันปากกาก็รอยแคบหายอะ อ้วนใช้แคบแหละ อันรองเท้ามันไปกั๋น มันปัดกั๋นอะ ไปปิดหยังก่อ มันเป๋นธรรมดา หังตุ๊ลุงยังเกยหายอะ หังตุ๊ลุงนี่มันเป๋นประจ๋ำเน่อ ปั๊มเป๊อะ ปั๊มเป๊อะ กำแคบไปนี่ มันเป๋นธรรมดานะ ไปซุบแคบงามมาเด้อ เมื่อก่อนเนี่ยตุ๊ลุงก็หายเหมือนกั๋นนะ เออ ก็เขาเอากูไป กูก็เอาเขาไป เอาไว้ปื้นกุ้มขึ้นได้วะนะ เมื่อก่อนนะซะนะ เออ ตุ๊ซื้อแคบหนังควายอะ หนังยางรถอะนะ น้ำเลอะปักตึงเข่าเน่อ เอาไว้ปื้นกุ้มขึ้นได้วะนะ แล้วขึ้นไปเอาบุญเฮินเหรอ กูก็ไปเป๋นหยังวะ แต่ปิ๊กมาไปมี หมอนนั้นมาแล้วแต่พลอยเอาอยู่หั่นน่ะ มันน่าจะพ่องเอาอย่างนั้น นี่ก็เฮาก็เอาไว้จัดดีแล้วนะ แม่หลวง ขึ้นไปไปจัดเมินนะ ไปอู้เปิ้นเป๋นหยังไว้โด อู้กับคนเฒ่านะ สมัยเป๋นฆราวาสญาติโยมน่ะ ปิ๊กมาไปมี มึนละ เอ๊ะ กูละเอียดจะได้ เสียเต๋อก็ปัดเอาเปิ้นมาพ่องแอะนะ เนี่ย เปิ้นว่านะ ไปงานศพก็ควรระวัง เปิ้นว่าซ้ำเติมมันได้หยังไปพ่อง มาเป๋นเจ้าภาพนี่ มาเป๋นเจ้าภาพ มาหื้อเจ้าภาพหันหน้า อันนี้ดีนะ มางานศพนี่ เปิ้นมีตุ๊กข์มียากเนาะ ป้อเปิ้นต๋าย แม่เปิ้นต๋าย ป้ออุ๊ยแม่หลวงเปิ้นก็ดีนะ เฮาก็ไปเยี่ยมไปเยียน ไปหื้อก๋ำลังใจ๋ ไปไว้อาลัยสำหรับคนตี้จากไป ไปหื้อก๋ำลังใจ๋ สำหรับคนตี้เปิ้นยังอยู่ เป๋นลูกเป๋นหลานก็ดี เป๋นหยังเน่อ ไอ้น้อง มาหื้อก๋ำลังใจ๋ อันนี้ก็ แล้วก็พ่องก็มาถ้ากิ๋นเหล้า อันนี้นะ มาถ้ากิ๋นเหล้านี่เมี้ยมเดี๋ยวนี้ เพราะว่างานโศกงานเศร้า งดเหล้าไว้อาลัย นี่ ตางอำเภอดอยหล่อนี่ เปิ้นรณรงค์กั๋นเน่อ เปิ้นรณรงค์กั๋น โดยเฉพาะต้าน ผอ. เฮานี่ รณรงค์แต๊ๆ ต้านพระครูอภิวัฒนวิกรม ต้านพระครูกัลยาณปราโมทย์ นี่นะ หลายๆ ต้านตึงหมดอะ ว่าอั้นเต๊อะนะ เปิ้นว่างานศพงานเศร้างดเหล้า ไว้อาลัย ก็แต๊กั๋นเนาะ ซ้ำเติมนะ โอ้ อย่างเพลงตี้วันนั้นตุ๊ลุงเปิดอะนะ สุดท้ายที่ป่าเห้ว ก่อนเปิ้น สุมาเน่อ อยู่ดีมีสุข เปิ้นต๋ายอยู่โฮงยาน่ะ ศพย่ำแต๊นมานี่ตั้งวงกั๋นแล้วนี่ โอ้ย หาเรื่องกิ๋น อันนี้ก็ล้ำไปเนาะ อันมันใจ้ถูกนะ อันเหล้านี่นะเนาะ ศรัทธา ก็หัวอกเจ้าภาพหังแตนซิ่วอยู่หั้น เดี๋ยวสั่งมา สั่งมานี่เนาะ ฉะนั้นก็เปลี่ยนแผนหื้อใหม่เน่อ ใค่ยาก็ซื้อกิ๋นคนเดียวก่ะเนาะ สตางค์ใผสตางค์มัน อันนั้นหื้อเปิ้นเลี้ยงก็เลี้ยง ต๋อนเปิ้นล้างผลาญปู้น ล้างผลาญปู้นเนาะ เนี่ย งดเหล้าไว้อาลัย ซ้ำเติมนี่ โอ้ คนต๋ายเปิ้นมักเหล้าเนาะ เอาเต็มตี้บ่ะ นี่ เอาเต็มตี้ อัน มันก็ต๋ายกับเหล้านะ เฮาก็เอามากิ๋นเต็มตี้ ใค่แตนเปิ้นก่ะ เดี๋ยวเปิ้นเข้า ธ.ก.ส. สหกรณ์ก้าอี้นะ อู้ว่าเปิ้นจะได้สตางค์มา เอาบ่า หมู่เฮา เล่นจุ๊เข่งบะบ่า จะลาบจีนไปจุ๊เข่งบะบ่า อย่างนั้น ลาบหมูไปกิ๋นเน่อ โหย อ้าว อันนี้ว่าไปต๋ามอันนี้นะ เฝ้าวงไฮโล มาเฝ้าวง เดี๋ยวนี้เปิ้นบ่ใจ้หลิ้นกั๋นละ ไฮโลนี่มันเสียงโวยอะ กะล็อกกำเดียวก็ไปมี โอ้ ศรัทธาเอ้ย ก๋านพนันขันต่อนี่นะ มันมีโกงกั๋นตลอด อย่างตุ๊ลุงทองว่านะ เนาะ เฮานี่มองเอาสตางค์ไปเติมไปตุ่ม ไปเอาไปก้ำฮังก้ำมีเปิ้นน่ะเนาะ จะไปไปหลิ้นเนาะ ก๋านพนันบ่ดีสักอย่าง ขนาดเฮาแต่งเลขแต่งหวยยังบ่ถูกอะเนาะ อ้าว อย่าไปโชว์เสื้อผ้า นี่ พ่องก็มาโชว์เสื้อผ้า ใส่ชุดใส่นั้น มาใส่ชุด ไปใส่เสื้อลายอยู่เนาะ ไปงานศพก็ใส่สีดำก้า ขาวก้า อี้นะ ไปโชว์เสื้อผ้า ไปถ้าเอาบุญ อันนี้ดีเนาะ ตุ๊เจ้าเปิ้นมา เปิ้นจะเตสน์น้ำเตสน์ธรรม แล้วก็ไปก่ะ ไปถ้าเอาบุญ ไปนั่งฟังน้ำฟังธรรมกั๋น ก่อนนั้นมันปอเจริญเนาะ ตุ๊ลุงก็เกยไปว่าธรรม ตำบลเฮิน ก็ สุรานามาเหนิยัง พุทธาเสฏฐัง นะมิตวา ต๋ามสีลอ ตำปืนเฮินนะ ต๋ามสีลอว่ะ เดี๋ยวนี้มันสบาย มันมีเครื่องเสียงนี่ เขาเอาจะหื้อก็ต๋าม แล้วมาตึงแป๊เสียงเฮา เพราะว่ามันได้กำไม้อะ มาถ้าเอาบุญเนาะ ศรัทธา มาอุดหนุนเจ้าภาพ ปอเปิ้นเสียไปแล้วแต๊ ขอแสดงความเสียใจ๋ตวยเนาะ ฮับสังแก่นนึ่งแอ่เนาะ มาอุดหนุนเจ้าภาพ ศรัทธา อุดหนุนเจ้าภาพนี่ก็คือมาจ้วย มาจ้วยอันเจ้าภาพอะ จ้วยเจ้าภาพแล้วก็มาหื้อก๋ำลังใจ๋ ถ้ามีปัจจัยก็จ้วยกั๋น มีข้าวตี้ มีเป๋นบางตี้เฉพาะถิ่นเนาะ ศรัทธาเนาะ เฉพาะถิ่นตี้เปิ้นนั้น บางเตื้อบางตี้เปิ้นเอาข้าวมาฮอมกั๋น เฮินลิตรก้าอี้นะ เอาโหลมาฮอมมีนะ ตุ๊ลุงเกยหันว่า อันนี้ก็เข้าท่าเหมือนกั๋นเนาะนี่ เอาข้าวมาฮอมกั๋น เฮินลิตรก้า เอิ้นจ๋อกา เอาโหล โหลตี้เปิ้นเอาเผา เมื่อก่อนนี่เปิ้นเผาโหล เดี๋ยวเปิ้นปิ้นถ่านไปหมดแล้วเนาะ ศรัทธาเนาะ เปิ้นปิ้นแบบว่าเข้าสู่เมรุอะ อุดหนุนเจ้าภาพมาถ้ากิ๋นลาบไก่แจ้งแน่ ถ้ากิ๋นแล้วเอาบ่า ลิ้นจุดเขียงบะบ่า มา มันก็ตึงมีอยู่นะ ศรัทธาญาติโยมเฮาก็ เปิ้นปี้น้องแห่นแจ้งโด อันนี้นะ เปิ้นอยู่จุนแจ้ง ศรัทธา โอ้ อันถ้าว่าศพอยู่วัดนี่นะ สบายหลายอย่างเฮ้ย ต๋ามตี้ตุ๊ลุงได้ฮับข้อมูลมาก็ดี ตุ๊ลุงเกยไปจ้วยงานตี้วัด แต่ว่าตี้อื่นตี้ไก๋ตี้เปิ้นเอาศพไว้วัด ก๋างคืนมาบ่มีสักอย่าง ศรัทธา ปิดตู้ศาลาหมด เงียบกิ๊บ เฮาก็นึกว่าเปิ้นจะบึดๆ คืนฮุ่งก้ำอั้นแหละ ศาสนพิธีแล้วเนาะ เปิ้นไหว้พระฮับศีลฟังเตสน์ฟังธรรม เอาละ จบแล้วก็อิตังยังกิจิแล้ว แล้วก็ต่างคนต่างไปเฮือนไผเฮือนมัน พูกเปิ้นก็มาแถม อย่างตี้วัดศาลาเนาะ เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เมื่อคืนเปิ้นมีหยังตุ๊ลุง ดักหวีดอะกะ เขาก็ปิ๊กบ้านไผบ้านมัน ฮับตู้ละไว้หั้นอะกะ หลวงป้อเปิ้นว่านะ พูกมาเขาก็มากั๋นโละๆ อะ เขาท่าเหมือนกั๋นว่าได้ มันเปิงจะเนี่ยนะ ปวดตัวกั๋นอยู่บ้านเนี่ยนะ ปวดนั้นน่ะกิ๋นกั๋นหั้นวันค่ำคืนหัวนะ บึดๆ นะฮะ แล้วเด็กก็อ้ายดิ้นพ่ายกั๋นๆ สุมาเน่อ ปี้น้องแห่นแจ้งเนาะ แต่ว่าเอาไว้วัดเนี่ยมันสบายด้วยประการทั้งปวงนะ บ่เปิง ผ้านุ่ง อัน โต๊ะตั๋งม้านั่งเฮาก็บ่ขุนไก๋ ถ้วยหวานจานจ้อนก็ตึงบ่ได้ขุนไก๋ จู๋หั้นไหนนะ แล้วก๋านแล้วงานก็แล้วแต่เปิ้นจะบำรุงวัดเอ้ยเหรอ ต้านพระครูว่านะ เขาท่าดีเน่อ ศรัทธา แล้วก็มาแก่งเป๋นเกิบ นี่รองเท้านะ โอ้ อันนี้นี่เป๋นอย่างอั้นแต๊เน่อ ตุ๊ลุงก็ยังจ๋ำอยู่ แม่หลวงจามก็หาไผหมู่น่ะต๋ายนะ ปี๋นั้นน่ะ มึนละ ตุ๊ลุงก่ำลังขึ้นใหญ่มาเป๋นบ่าวจิริตเนี่ยกะ เลี้ยงควายอยู่ต๋อนนั้น ก็เอาไว้ปื้นเฮือน เอาไว้ปื้นกุมขึ้นไดไว้นะ ตังในปู้นนะ ก่อนมันเฮือนยกปื้นเนาะ ศรัทธา เฮือนยกปื้น ลอดปื้นเฮือนได้เนาะ เนี่ยบ่ ยังเอาไว้หั้นน่ะ ก่อนเปิ้นจะมีไฟฟ้านะ ศรัทธาเนาะ มีกรมหลวงอะ กรมหลวงอันตี้เปิ้นกงตะเกียงเจ้าพายุตี้เฮาสูบ เฮาสูบอันนั้นนะ สูบ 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 แล้วก็มันมีใส่มันดู ก่อนเปิ้นไพคานี่กำสองแก่นกั๋นเน่อ กรมหลวงนี่นะ เฮานี่ถ้าก็สูบโกม ก็มันมอยปอยมาก็สูบโกมเหมือนกั๋น ตะเกียงเจ้าพายุมันจะมีไฟฟ้าเหมือนเดียว แล้วก็มาจ้วยเสิร์ฟอาหารนี่ ศรัทธาญาติโยม โอ้ คราวแล้วนี่เขาท่าดีเฮ้ย คราวแล้วนี่นะ ช่วงโควิดน่ะนะ เปิ้นจะได้ล้างถ้วยกั๋น เปิ้นซื้อข้าวกล่องมาเอาอะเนาะ แม่บ้านก็บ่เป๋นก๋านได้ไปล้างถ้วยล้างช้อนเนาะ แต่ซำพ่องนี่ก็มันใส่หน้อยว่าเขาว่านะ เปิ้นไปซื้อไปเหมาเอ้ยนะ มันบ่อิ่มอะตุ๊ลุง มันใส่น้อยแล้วไปนี่เอาหลายพ่องกั๋นเน่อ แบ่งใจ๋หากั๋น กล่องโฟมน่ะ เปิ้นเป๋นอาหารจานด่วนอย่างเอ้ยนะ ก็เข้าท่า เอาไปกิ๋นบ้านปู้นเอ้ยนะ แล้วก็ศรัทธาจะไปเมืองเน่อ กาดจะไปตกเน่อ โควิด โควิดมันมาตังปู้นน่ะ ตังเมืองมานพม่า รอบสองอันตรายรุนแรงว่ะ นะ เปิ้นปิดประเทศแล้วเดี๋ยวนี้นะ ขนาดอายุละอ่อน 7 ขวบก็ปิ๋นว่ะ โอ้ จาก 10 ปิ๋น 20 จาก 20 ปิ๋น 100 ไปว่ะ โอ้ ระวังเน่อศรัทธาเน่อ ไปไหนก็จะไปละกาด เอาหน้ากากใส่ คนจุ่มคนหลายอะนะ จะไปประมาทเน่อ อ้าว มาจ้วยเสิร์ฟอาหาร มาผานเจ้าภาพ ผานเจ้าภาพนี่ก็บ่ค่อยแม่นแล้วเน่อ คนเฮาเดี๋ยวนี้เปิ้นฮู้ดู คนใดตี้เปิ้นตุ๊กข์เปิ้นผาน เปิ้นปออันจะมีกิ๋น เปิ้นจ้วยกั๋นเนี่ย ฮับสังกำนะกะยะนะ จ้วยกั๋น ฮับสังกา ฮับกั๋นเตสกา เอาข้าวเอาของหยังมาฮอม มาเจาะมาฮอมกั๋นเนี่ย มันเป๋นน้ำจิตน้ำใจ๋ แบ่งปันสุขตวยกั๋นเนาะ ก๋านอั้นเจ้าภาพก็มันก็ลำบากอะ จะเตื้อเปิ้นมีญาติปี้น้องนักเอี้ย ศรัทธาเนาะ เฮาก็ต้องจ้วยกั๋น กิ๋นตานงานปอยหยังก็ต๋ามเตื้อต้องจ้วยกั๋น เดี๋ยวนี้เขาผ่อเนาะ เขาไว้เวรนะ ศรัทธาเนาะ เวลาว่า เฮือนหลังนั้นเนี่ย โอ้ มีก็มีหลาย ลูกบ่าวลูกสาวก็ดี เ ปิ้นกิ๋นเปิ้นตาน จะงานศพงานสาก็บ่ไปจ้วยเปิ้นเนี่ยนะ เขาผ่อนะ ศรัทธา มีหั้นลายแล้วคนรวยอะ เป๋นหยังบ่า ตึกอันแล้วก็จ้างเปิ้นล้างถ้วยเอาอะ ไปมี เถิงตี้งานตั๋วได้จ้างเปิ้นได้ก่ะ เนี่ย ศรัทธาอย่าไปลืมเน่อ ไปจ้วยเปิ้น ไปจ้วยเปิ้น ศรัทธา ก๋านอย่างเงี้ย มันสักวันนึ่งเฮาตึงได้เป๋นเจ้าภาพเหมือนกั๋นกู้คนน่ะเนาะ ศรัทธา เป๋นเจ้าภาพกู้คนน่ะ อย่างตุ๊ลุงเนี่ย มันจะจิบ่าจิแฮงก่ะลูก คันเวลาเปิ้นมาบอกไปหั้นไปนี่ ไปหมดอะนะ คันมันไหนเปิ้นมาบอกนะ ไป อย่างเฮาไปจ้วยงานศพอะ ตุ๊ลุงตึงว่าเนาะ ศพตี้เปิ้นมรณภาพตุ๊เจ้านะ ก็เสี่ยวเดียวกับตุ๊ลุงเนี่ยดู ตุ๊ลุงก็จะไปประมาทเน่อ กราบพื้นๆ นี่นะ หัวเข่าค้อนแล้วเน่อ เปิ้นก็ยังไปก่อนตุ๊ลุง ตุ๊ลุงก็ว่า มันคิวใผคิวมันแต๊ อันนี้คิวเปิ้น คิวเปิ้น คิวฝูงเปิ้นไปก่อน สีเดียวกั๋น เปิ้นมาบวชรุ่นตุ๊ลุงแน่ เปิ้นไปก่อน สักวันเฮาตึงได้คิวเฮานะ ศรัทธา เหมือนกับฝนเนี่ยกั๋นนะ ฝนมันจะตก บึดก็ตกใต้ บึดก็ตกเหนือ เฮาก็มันจะมาสักวันเนี่ย อันนั้นไปประมาทเน่อ จาติ จรา พยาธิ มรณะ เนี่ย ก๋านเกิดแก่เจ็บต๋ายเนี่ย เอ้ย ศรัทธา มันมีเหมือนกั๋นหมด เกิดแก่เจ็บต๋าย สหายปี้น้องใผบ่ห่วงข้องอาลัย สุดแต่องค์พุทธก็ยังสุดวิสัย ดับขันธ์บรรลัยไปนิพพานเจ้า เอี้ย นะ มนุษย์เดินดินญิงจายหนุ่มเฒ่า อย่าหวังมัวเมาล่วงป๊น ความต๋ายเนืองนาย ความต๋ายบ่เว้นพระเณรก็ต๋าย เฒ่าแก่ญิงจายเจ้านายแหละข้า เนี่ย มหาเศรษฐีผู้ดีมีหน้า แม้แต่ครูบายังเมี้ยน ครูบายังอยู่บ่ได้ ศรัทธาเนาะ วัฏสงสารกล่าวขานบ่เพี้ยน บ่ผิดแบบเบ้าในธรรม ต๋ายดีต๋ายฮ้าย ญิงจายหนาหนำ จักเอาเงินคำแลกซื้อบ่ได้ แลกซื้อบ่ได้ นี่ ใผจะไปต่อรองกับพญามัจจุราชเสนาใหญ่ ตี้เปิ้นจะมากึ๊ด จะมาฮอดเฮาวันใดบ่ฮู้นะ เปิ้นตึงว่าเดี๋ยวนี้เฮาเหมือนกับหมาไล่เน่อ หมาไล่กวางไล่ฟาน มันเคิบบ่ได้มาเอาเมือเนาะ เนาะ ในหนังสือวิสุทธิมรรคเปิ้นก็ตึงว่า เหมือนกับนายโคบาลเปิ้นต้อนโง่อะนะ เปิ้นต้อนโง่เข้าไปลักประหารน่ะ นายโคบาลคือนายประหารนี่นะ เปิ้นต้อนโง่ คันเฮาบ่ไปเปิ้นก็ฟาด โง่นะ จำเตือนนะ โง่ควายเนี่ย กำมันจ้าเปิ้นก็ฟาดเนี่ยเนาะ อันนั้นก็แล้วแต่กรรมใผบุญมัน ศรัทธาญาติโยมตังหลาย ก๋านปิ๋นก๋านต๋ายนี่เป๋นธรรมดา เถิงคิวเปิ้นก่อน เปิ้นก็ไปก่อน แต่ก็ตุ๊เจ้าตี้เปิ้นมรณภาพเนี่ย ปุโธ่ ปี้ว่าเมื่อก่อนนี่บ่ใจ้ธรรมดานะ เป๋นนักมวยกั๋นนะ ศิลปะวัฒนธรรม ศิลปะแม่ไม้มวยไทย เปิ้นเป๋นนักมวยเก่าอะ ดู ก็มาเจอยอดสนั่นสำเคแบตเตอรี่ก็หนาวอะ เปิ้นเล่าหื้อตุ๊ลุงฟัง ปุโธ่ ตระกูลเปิ้นเป๋นนักมวยกู้คนว่าหั้น อ้าว คิวใผคิวมัน ไปประมาทเน่อ หลวงโอ้เน่อ อ้าว ไปผานเจ้าภาพ ไปกราบศพนี่ ไปกราบศพคืนแล้วนี่ก็อันน่ะ ตุ๊ลุงมาผ่อนะ หมู่ใดก็มาก็เปิ้นก็ไปกราบศพ ไปถ่ายรูปนี่ ถ่ายรูปคำผาสาทก้าอย่างเงี้ย แล้วก็ไปหลบๆ ลอๆ ไปผ่อเมเจ้าบ้าน ไปต๋ามประเพณี ประเพณีนี่เฮาก็ต้องไป ศรัทธาญาติโยมเนาะ บางตี้บางแห่งเปิ้นเอาข้าวเอาของมาหื้อ เป๋นข้าวสารก้า เป๋นของกิ๋นของหวาน ผักไม้ไส้เคือ ปิ๊กหนุ่มบ่าเขือ ไม้เกือเฮือดัง มีแผวโหลปุ้นก่อนน่ะ เปิ้นฮอมกั๋นน่ะ อย่างน้อยก็สมาชิกแล้วนะ ตุ๊เจ้ามรณภาพเนี่ยนะ ศรัทธา เปิ้นจะมีสมาชิกดู มีกับกลุ่มสีเดียวกั๋นน่ะ แต่เฉพาะถิ่นนะ บางตี้เปิ้นก็บ่เก็บกั๋น แต่บางตี้เนี่ย กั๋นตุ๊พระมรณภาพอี้บ่ เก็บกั๋นอันนี้นะ แต่ละวัดนะ อย่างสมาชิกเอกอะ ต๋นไหน 500 ก้า 1,000 ก้า อย่างมันตึงเสี้ยงดู อย่างน้อยก็เปิ้นเป๋นอำเภอใหญ่เนาะ มันก็ปอซื้ออันผาสาทก้าหยังก็ก้ำกิ่วกั๋นไปเนี่ย ศรัทธาเนาะ ตุ๊เจ้ามรณภาพ ครูบามรณภาพนี่นะ มันตึงมีอันว่าปุ๊ดตื้นน่ะ ศรัทธาเนี่ย มันจะมาต๋ามหน้าบุญน่ะ มีต้านตุ๊ลุงเปิ้นมรณภาพเนาะ ก่อนเปิ้นมีสตางค์นะ เป๋นแสนว่า ศรัทธา จาวบ้านเปิ้นว่านะ พอดีเปิ้นเจ็บป่วยเมื่อยไข้ เป๋นพยาธิอัมพาตมาเบียดเบียนนี่กะ เปิ้นก็เข้าฮับก๋านศึกษาไป สตางค์ตี้เปิ้นมีก็เสี้ยงไป เสี้ยงไป เสี้ยงไปอะ จ๋นว่าสตางค์เสี้ยงแล้วเปิ้นมรณภาพ จาวบ้านจาวจองก็ยื้อก็บ่จ่างจะจ้วยกั๋นเนี่ย อยู่ผาสาทจัดเหมาะ ศรัทธาเนี่ย มันมาต๋ามหน้าบุญนะ ศรัทธา ศพตุ๊เจ้าเนี่ย แล้วศพตุ๊เจ้านี่ก็ มันจะมีเสาสี่เสาโยม แล้วก็มีผ้ากั้งตังบุญเนี่ย มันเป๋นสัญลักษณ์ เมื่อก่อนเจ้านายฝ่ายเหนือนะ เจ้าขุนมูลนายเมื่อก่อนเปิ้นก็อย่างเอี้ย มีนกหัสดีลิงกะเอี้ย แล้วว่าเปิ้นว่ามันเหมือนกั๋นว่ะ มันเหมือนกั๋น แล้วก็เลยเปิ้นเลยมีเสาสี่เสา แล้วมีผ้าเหลือง ผ้าเอกกั้งตังบุญใน อันนี้ศพตุ๊เจ้าลูกนี่ฮะ เปิ้นได้ว่าอันดอก อันนี้ก็เป๋นสัญลักษณ์เหมือนกั๋นเน่อ ไม้สี่มุม หรือว่าไม้สีสุกตี้เปิ้นเอาไปกั้งผ้านั่นนะ เปิ้นเปรียบเหมือนธาตุสี่ว่ะ ธาตุสี่ ดิน น้ำ ไฟ ลม มาประชุมกั๋นเป๋นสังขารร่างก๋าย เฮาลองขาดธาตุใดธาตุนึ่งได้อยู่บ่ได้นะ ศรัทธา อย่างเปิ้นต๋ายกั๋นเนี่ย ศรัทธา ธาตุใดไปก่อน ธาตุลมเนี่ย ลมหายใจ๋หมดไป ลมหายใจ๋หมดไป เฮาก็ตอดไปตั๋วน้อยตั๋วน้อยเนี่ย มันจะกัดตั้งแต่ตี๋นขึ้นโดด ศรัทธา กัดขึ้น กัดขึ้นไป เนี่ย แล้วผ้าเพดานตังบุญนั้นเปิ้นว่ามันหื้อมันฮ้อนว่ะนะ เถิงอินทร์เถิงพรหม แล้วตังลุ่ม มันก็หื้อฮ้อนเถิงตังพญานาคไว้น่ะ 16 จั๊นฟ้า 15 จั๊นดิน อันนี้ซ้ำเติมนะ ป้อครูโอนเนี่ย เปิ้นอธิบายนะ เหลือนี่เกิน เปิ้นมีแหมแบบนึ่งนะ ของป้อครูโอนเนี่ย ตุ๊ลุงจะไปฟังนะ โอ้ เข้าท่าเน่อ อันนี้เป๋นปริศนาธรรม ญาติโยมตังหลายเนาะ เป๋นปริศนาธรรมนะ ศพครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเนี่ย มันจะมาต๋ามหน้าบุญ อย่างบ่าคืนแล้วเนี่ย โอ้ย คุณนักคุณหลาย คุณหลายแต๊ๆ แล้วก็เถิงไหนอะ มาลบๆ ลอๆ มาผ่อเมียจาวบ้าน มาต๋ามประเพณี มาจีบแม่โค นี่ มามัวกิ๋นเหล้า โอ้ มันเข้าท่าเน่อ ไปมากิ๋นเหล้ากิ๋นยากั๋น แล้วมาเฝ้าเอาแก๋ง อันนี้ก็บ่หลังละ แล้วมาแยงผ่อแม่หม้าย นี่ มาส่ายมือ มาส่ายบ่าส่ายแฮง อีกอะเนาะ จ้วยกั๋น จ้วยกั๋นนะ มาส่ายบ่าส่ายแฮง มาสะแกง ส่ายขาดอกๆ อันนี้เป๋นอันกำ อันนี้ก็เลยหยิบยกมาเนี่ย มันบ่ได้ก๊าได้เกมอย่างเตี้ยว่าเนาะ ก็ว่ากั๋นไป ศรัทธา เป๋นงานศพงานสาก เฮาก็ไปจ้วยกั๋น บ่ว่าจะเป๋นฆราวาสจาวบ้าน โอ้ งานศพนี่ก็มีนักมีหลายนะ เนี่ย เฮาตึงกูได้ปะได้ปบนะ ความต๋ายแต่มันตึงมีเหมือนกั๋นกู้คน โลงสี่โลงเนี่ย เฮาตึงบ่ใค่ไปสักน้อย สี่โลงตี้บ่ใค่ไปเนี่ยมีหยังพ่อง นึ่ง โรงพยาบาล นี่ สอง โรงพัก สาม โรงศาลเนาะ ขึ้นศาลเนี่ย สี่ โรงเย็น โรงทอง สี่โรงเลย ศรัทธา โรงพักเนี่ย ศรัทธาญาติโยม โรงพยาบาลก่อนเนาะ โฮงยาเนี่ยนะ ศรัทธา มันสอนเฮาตั้งแต่เกิดเถิงต๋ายนะ มันมีหั้นหมด เกิดแก่เจ็บต๋าย ใค่หันสัจธรรม ใค่หันสัจธรรมไปผ่อหั้นเต๊อะ คนเจ็บเป๋นเย็นอุ่นตังนั้น ศรัทธา ซ้ำเติมเปิ้นมานอนเฝ้าฮักษาเนี่ย มาบำบัดความตุ๊กข์ มันเจ็บในร่างก๋าย บางพ่องก็เป๋นพยาธิอันนั้นอันนี้ บางพ่องก็เจ็บไข้บ่สบาย จะไปเกิดลูกก็ดี ไปฝากต๊อง นี่ เกิดก็เกิดโฮงยาเนาะ ซ้ำเติมต๋ายก็ต๋ายโฮงยา เกิดแก่เจ็บต๋ายมันมีหั้นหมดอะนะ แล้วก็ไปถ่าก็ถ่าเมินเน่อ ไปถ่าเมินเน่ เพราะว่าคนมันจะมีกะเฮาอะ มาหั้นหมดอะ โฮงยาอย่างโฮงยาใหญ่ๆ เนาะ โฮงยาสวนดอกก็ดีเนาะ โฮงยาอันแม่ริมอะ ปูนก็ดีอะ โฮงยาละปูนไงน่ะ มันต้องรอคิวซะนะ คนเจ็บคนปิ๋นเนี่ยมันจะมีกะเฮาเนาะ เนี่ย ศรัทธา โรงพยาบาลเนี่ย มันจะมี จะมันมีกลิ่นหอมอย่างนั้นแหละ ปวดสาบกะยาอยู่หั้นเนาะ สอง โฮงพักนี่ก็เหมือนกั๋นเน่อ โฮงพักนี่ ปวดโต้ เปิ้นฮ้องขึ้นโฮงพัก ไปปรับไปไหมกั๋นดู ไปบุบหัวตี๋กั๋นนี่ เปิ้นฮ้องขึ้นบุบปับ ปะกั๋นโฮงพักกั๋นบ่า ไปไก่เกลี่ย ตำรวจเปิ้นก็จะไก่เกลี่ยนี่ ปรับนี่ ใผผิดก็ปรับ ทำร้ายร่างก๋ายกั๋นกา เออ เอาก่อก๋านทะเลาะวิวาท ปรับตึงสองอะ สาม โฮงศาล ศาลนี่นะ ศรัทธา มันจะมีลิฟต์ก็ต๋าม มันจะเริ่มมาๆ ก็ต๋าม ใผบ่ใค่ขึ้นเน่อ ขึ้นโฮงขึ้นศาลนี่นะเนาะ โอ้ ก็มันไปใส่คดีความกั๋นดู ไปฟ้องไปร้องกั๋นดู ไปหาทนายฟ้องร้องกั๋น เอาเรื่องกั๋นนี่นะ เออ อันเนี้ยศาลเนี่ย บางพ่องก็ฟ้องร้องกั๋นนะ เรื่องทรัพย์มรดกตกทอดก็ดีเนาะ เออ เตื้อก็เป๋นปี้เป๋นน้องกั๋นเนี่ยนะ ถ้าไปขึ้นเน่อ โฮงศาลอย่างนี้นะ โฮงเย็น โฮงทองนี่มันได้นอนแน่ ศรัทธา เออ โฮงทอง โฮงเย็น คือเป๋นบ้านสุดท้ายนะ บ้านหลังสุดท้ายก็คือสุสานป่าจ๊า โฮงเย็น โฮงทองเนี่ย เฮาจะต้องไปเหมือนกั๋นหมดนะ ไปตี้สุสานป่าจ๊า อย่างอันเปิ้นฮ้องเพลงนั่นกะเนาะ สุดท้ายตี้ป่าเห้วอะ มันตึงไปหั้นกั๋นหมด ไปปะกั๋นหั้นหมด ยากดีมีจ๋น สูงดำต่ำขาว คนรวยคนบ่รวย ไปปะกั๋นหั้นหมด บางคนก็ปวดโตมั่งมีสีสุข มันมีเป๋นจั้นเป๋นจั้น ทุกคนเฮาสถานะเหมือนกั๋นนะ แบ่งจั้นวรรณะกั๋นเนี่ย คนตุ๊กข์คนรวย เวลาหมดลมหายใจ๋ไปนอนหัวเป๊งเดียวกั๋นหมดอะ ไปนอนหัวเป๊งเดียวกั๋นหมดซะนะ มีหยังตี้เอาติดสอยห้อยต๋ามไปสักอย่าง เข้าของเงินคำสัมปติ ไฮ่นาป่าตางนะ ตกเป๋นของสาธารณะ ตกเป๋นของลูกของหลานต่อไปนะ เปิ้นตึงว่า อันชีวิตคนเราก็เท่านี้ พอเป็นผีกายเก่าก็เน่าเหม็น นอนยาวเหยียดไม่อาทรหนาวร้อนเย็น ถูกจับเข็นใส่ไฟไหม้ลุกลวมลัน เมื่อยามมามือเปล่ามาเท่าไร เมื่อยามไปมือเปล่าไปเท่านั้น มีอะไรเพียงนิดตามติดพลัน ทุกสิ่งอันเลิกเกี่ยวไปเดียวดาย เนี่ย เหลือแต่เถ้ากองกระดูกให้ลูกหลาน ชื่อแซ่จานจำจดกำหนดหมาย เพียงดีชั่วเท่านั้นนับพันกาย แม้นชีพวายติดตามเห็นดังเช่นเงา นี่ ถ้าเป๋นคนบ้านฆราวาสญาติโยมก็เหลือกระดูกกะขี้เถ้าไว้หื้อลูกหื้อหลานเนาะ เหลือแต่เถ้ากองกระดูกให้ลูกหลานน่ะ เปิ้นก็จะเอาไปบรรจุกา เอาไปเป๋นกู่กา หรือว่าเอาไปจิบอกไฟก็แล้วแต่เปิ้นเนาะ จะหลงเหลือไว้แต่คุณงามความดี ศรัทธาญาติโยม เฮาเกิดมาบ่ได้เอาหยังมาสักอย่าง สมบัติเต้าปีกหิ้นนี่ก็ติดมา มาสร้างบารมีเหมือนกั๋นหมดอะนะ เกิดมานี่แล้วแต่วาสนา หรือว่าแล้วแต่ใผแต่มัน แล้วแต่บุญใผบุญมัน บางคนเกิดมาสมบูรณ์ บางคนเนาะเกิดมาก็มีพยาธิอัมพาต บางพ่องเกิดมาก็พิกลพิการทุพพลภาพ มันมีลูกศรัทธาเนาะ เกิดมาบ่ได้เอาหยังมาสักอย่าง เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา มามือเปล่าว่าก็ไปมือเปล่าเนาะ เออ คนเฮาเกิดมาแล้วมาสร้างบารมีเนาะ สร้างคุณงามความดีนะ อย่างเจ้าตุ๊ลุงทองเปิ้นออก ตุ๊ลุงก็ลักซุมฟังนะ อาจ๋ารย์ท่านพระครูวิสุวัฒน์เปิ้นเปิด ตุ๊ลุงทองเปิ้นอู้เรื่องครูบาเจ้าศรีวิชัยหนุ่มเจ้านะ เปิ้นถูกกลั่นแกล้งหยังต่างๆ ขึ้นโรงขึ้นศาลฟ้องร้องมีหมดอะนะ ไปตัดสินคดีความแผวปู้นน่ะ กรุงเทพฯ กรุงไทยอะนะ หาว่าเปิ้นนี่เป๋นอุปัชฌาย์เถื่อนพ่องกา หาว่าครูบานี่มีดาบสองคมกา หาว่าครูบานี่เหยียบน้ำ เตียวอัน มันเถิงดินว่ะ มันก็ว่าไปหมดเนาะ เปิ้นใส่ร้ายป้ายสีนะ ศรัทธา ฉะนั้น เอาหยังไปตวยบ่ได้สักอย่าง เข้าของเงินทองสมบัติพัสถานนี่ เฮาลุ่มหายต๋ายละไป หื้อลูกหื้อหลานเนาะ ฉะนั้นก็สร้างคุณงามความดี ศรัทธา สร้างบุญสร้างกุศล เวลาเฮาก็ใก้เข้ามา หนีบเข้ามา วันเวลาล่วงเลยไป ตึงวันนี้เฮาโดนไฟไหม้นะ ไฟไหม้เฮาอยู่ผับ ผับ ผับ ไฟชรา ไฟเปียธิ เฒ่าแก่ชรามาตึงวันตึงวันเนาะ ลุกก็โอย นั่งก็โอย ทรัพย์สินสมบัติหยังเอาไปบ่ได้สักอย่าง บ้านจองหอเฮือนเฮาแป๋งขึ้นมาเสี้ยงเป๋นแสนเป๋นล้าน ลองกะ ลองหาหมดลมหายใจ๋ เฮือนเฮาแป๋งแต๊ๆ เสี้ยงเป๋นแสนเป๋นล้าน เขายืมเฮานอน หามลุกนอนก้าล่างปู้น เอาหามลุกนอนก้าล่าง ในตี้สุดก็ไปส่งตึกป่าเหี้ยวป่าจ๊าเนาะ ไฟติดก็ต่างคนต่างไปกะเนาะ เอาไปมันยังบ่ได้สักอย่าง อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง เปิ้นว่านะ อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ไม่ยืนนาน จำต้องพรากจากกันเมื่อวันตาย นี่ ส่วนความดีมีใจสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร เหลือไว้แต่คุณงามความดี คุณงามความดีมันหนีหายไปไหน ติดสอยห้อยต๋ามเฮาไปตลอดเวลาเนาะ เถิงไหนอ่ะ อันนี้ยังบ่จบ จบแล้วกั๋นเนาะ จบละนะ ก๋านไปงานศพได้หยังพ่องนี่นะ ก็เรียบร้อยไป เอาอันนี้มาวางกำนึ่งก่อน ศรัทธาญาติโยม นี่ ตุ๊ลุงก็ติ๊กติ๊กไว้นะ ติ๊กติ๊กไว้ อันนี้เขียนว่าไปหื้อไหน เจริญสุขสวัสดี หรือเปิ้นว่านะ อันนี้เกยได้ยินนะ เปิ้นออกไลน์มา ตุ๊ลุงก็เลยโจทย์ไว้ เมืองใดไม่มีทหารหาญ เมืองนั้นไม่นานเป็นข้า นี่ แต่กั๋นเนาะ ต้องมีทหารกล้าในเมือง เมืองใดไร้จอมพาลา เมืองนั้นไม่ช้าอับจน นี่ เมืองใดไม่มีพาณิชย์เลิศนั้น ย่อมเกิดขัดสน พาณิชย์แปลว่าป้อก๊าแม่ขายเอกอะเนาะ ศรัทธา เนี่ย คนเฮาเดี๋ยวมันมักง่าย บ่ใจ้มักง่ายก็ คือมันง่ายอะ บางพ่องบางตันนี่เปิ้นตึงอยู่สองคนนี่เนาะ สองคนผัวเมีย สักเตื้อข้าวนี่มันแจ๋ก็มีนะ ไปกิ๋น ไปซื้อกิ๋นอะตังกาดว่า มันยังออกกาดว่า ศรัทธา ซื้อข้าวสุกซาวนึ่งมันตึงปอกิ๋นอันนี้ว่า มันต้องได้ลุกเจ๊า มา เอาไปซื้อมา ซื้อข้าวสุกมาหื้อห่อนึ่ง ซื้อต๋ำหนุนมา ซื้อต๋ำหนุนมาน่ะ มากิ๋นกั๋นก็แล้วไปน่ะ ก็แหมกิ๋นหื้อพ่องเน่อ ในบ้านในจองเฮานะ คนเฒ่าเก่าเปิ้นว่า ก๋านเฮาแหมกิ๋นเนี่ยนะ เตวบุตรเตวดา ผีหอผีเฮือนเปิ้นได้กิ๋นอ้ายข้าวอ้ายแกงเฮาตวย เอ้ย หลวง จ๋ำคนเฒ่าว่านะเนาะ คนเฒ่าเปิ้นบอกว่านะ ผีหอผีเฮือนเปิ้นได้กิ๋นอ้ายข้าวอ้ายแกงเฮาตวย เอ้ยเนาะ พาณิชย์นี่สำคัญนะ ป้อก๊านายขาย ศรัทธาญาติโยมตังหลาย ป้อก๊านายขาย ถ้าว่าเฮามีป้อก๊านายขาย ย่อมเกิดขัดสนแน่นอน เนี่ย เมืองใดไร้ศีลโสภณ เมืองนั้นไม่พ้นเสื่อมทราม นี่ เฮาก็มีศีลกั๋นนะ ศรัทธาญาติโยม อยู่ในเป๋นหมู่เป๋นจุม ศีลก็คือข้อวัตรปฏิบัติเฮาตี้เปิ้นห้ามไว้ เอาไปฮักษาศีลนะ ตังวัดตังวาเนี่ย เปิ้นนอนวัดก็ไปฮักษาศีลนะกะเนาะ แล้วก็เมืองใดไม่มีกวีแก้ว แน่ เมืองนั้นไม่แคล้วคนหยาม กวีแก้วก็คือเปิ้นแต่งกวีหยังต่างๆ เนี่ยกะเนาะ จะเป๋นบทความกา หรือว่าจะเป๋นค่าวฮ่ำกำเคอ อันนี้เปิ้นเป๋นของภาคเหนือเนาะ ค่าวฮ่ำกำเคอนี่ นักกวีฝีปากกำเมืองนี่นะ กวีแก้ว ร้อยแก้วร้อยกองนะ แต่งกลอนนะ อย่างแม่ครูลาวัลย์ กุยคำเนี่ย เปิ้นนักแต่งกลอนเนาะ อาจ๋ารย์โสภณ นิพนธ์เนาะ ดอยสะเก็ดเนี่ย โอ้โห แต่งกลอน นี่หันน้ำตุ๋นนั่นเน็ตนะ ไหน ท่านพระครู เปิ้นแต่งกลอนของตุ๊ลุงนะ ท่านพระครูวิสุทธิธรรมโฆสิต อาจ๋ารย์สัมพันธ์ วัดปงชัย เน็ตเน่อนั่นนะ ปะโต้ เจ้าบทเจ้ากลอน เปิ้นแต่งกลอนหื้อนะ โตเน็ต แล้วก็เมืองใดไม่มีนารีงาม เมืองนั้นหมดความภูมิใจ เนี่ย สุดท้ายเนาะ เมืองใดไม่มีดนตรี เนี่ย เมืองใดถ้ามีดนตรี เมืองนั้นไม่เพลิน พิสมัย นี่ คนเฮานี่มันมีดนตรีอยู่ในหัวใจ๋นะ มันก็โหมเหมือนกั๋น ตุ๊ลุงก็โหมฟังเพลงนะ ยามเจ๊าก็เปิดเพลงบ่าเก่าไปเหมือนกั๋น แต่ว่าอาจ๋ารย์พระครูวิสุวัฒน์เปิ้นฮู้ว่าตุ๊ลุงตะแต๊นเนาะ ก็ไปเป๋นหยัง เป๋นหยังแหละนะ ขอได้เสียงออกเต๊อะเนาะ ขอได้เสียงตุ๊ลุงออกก็ปอใจ๋แล้ว อันนี้เปิ้น ตุ๊ลุงก็มาแตนเปิ้น เดี๋ยวตุ๊ลุงก็ อาจ๋ารย์พระครูเปิ้นก็จะออก 5 โมง ถ้าเปิ้นจะเมาหมดก็อินดูเปิ้นเนาะ เสียงเปิ้น เสียงเปิ้นจะบ่ไหว อันนั้นก็เฮาก็จ้วยกั๋นเนี่ยเนาะ แบ่งเบาภาระกั๋นไป อดโทษทำฟังไปนะโลงเนาะ อดถ้า อดถ้าดาฟังไปนะ เมืองใดไร้ธรรมอำไพ เมืองนั้นบรรลัยแน่นอน นี่ พระราชนิพนธ์ล้นเกล้า ร.6 นี่เปิ้นเขียนไว้นะ ฉะนั้นก็ศรัทธาญาติโยมก็ฟังกั๋นไปเนาะ หังตุ๊ลุงนี่เป๋นสไตล์อย่างเอี้ย ตี้แรกก็จะเกียมธรรมไว้เหมือนกั๋นนะ เล็บไว้เหมือนกั๋นนะ เล็บไว้ซ้ำเตอก็บ่ได้ว่าสักกำ เดี๋ยวนี้กิ๋นเวลาไปแล้วก็ ตะเตรียมแต๊น่ะเนี่ย เดี๋ยว 4 โมงปอดีนะลุงนะ ตี 4 ปอดีนะ หลับกั๋นเห เอาอันนี้มาว่าตำกำนึ่งก่อน ศรัทธาญาติโยมตังหลายนะ ก็เดี๋ยวก็มีข่าวสารงานบุญนิดหน่อย เดี๋ยวก็เปิดสายในอู่กั๋นเนาะ โมนแหละโธ่ ก๋านเฮาเปิดสายนี่นะ ปี้น้องตางเมืองฝางก้า ปี้น้องตางหน้าตางใด ข่าวสารงานบุญต่างๆ ยามคืนแล้วเนี่ย ดูคนหลากหลายตี้เปิ้นมากั๋นน่ะ นะ ตี้เปิ้นมากั๋น มากิ๋นมาตานกั๋น ปี้น้องตางเวงหนองหล่อง ตางจอมตองก็มา ตางดอยหล่อก็ไปในงานศพตุ๊เจ้า คนนักคนหลายเนาะ ตางปอกำนันเขา โอ้ หลากหลายเหมือนกั๋นเน่อ ตะคืนแล้วนี่นะ อ้าว หนังสือตี้ตุ๊ลุงจดไว้ก็มีหลากหลาย โอ้ ตกไปละ อันเหตุสี่ประก๋านเนี่ย เหตุสี่ประก๋านตี้ว่าพระพุทธเจ้าโปรดบ่ได้นะ ศรัทธาญาติโยมนะ พระพุทธเจ้าโปรดไม่ได้ แม้นว่าพระตถาคตจะมีฤทธิ์มากเพียงใดก็ต๋าม แต่ว่าสี่ประก๋านนี่พระตถาคตนี่บ่สามารถตี้จะทำได้ คือ หนึ่งนะ หนึ่ง พระตถาคตบ่สามารถตี้จะเปลี่ยนแปลงวิบากกรรมได้ วิบากกรรมของใผน่ะ ใผสร้างกรรมใดไว้ก็จะต้องได้รับผลอย่างนั้นนี่นะ ตอบแทนเอง คือหมายความว่าคนตี้ทำกรรมหนักมาเต็มๆ เตี้ย แต่ว่าพระพุทธเจ้าก็โผดบ่ได้ มันจะเปลี่ยนแปลงสถานกรรมเปิ้นบ่ได้นะ แล้วก็สอง ปัญญาเน่อ ปัญญา ปัญญาหื้อกั๋นบ่ได้นะ เนี่ย คนเฮานี่นะ ศรัทธาเปิ้น โอ้ เปิ้นเฮียนแต๊ก็ได้แต๊ จบปริญญา เฮาบ่เฮียนเฮาก็ไปได้ปัญญา ใบปริญญาก็เถิงได้ เปิ้นมีใบรับรองเนาะ รับใบปริญญาก็คือปัญญานะ เปิ้นเฮียนสูงสุด อย่างว่าตังในเนี่ยนะ ตังภายในเปิ้นก็เฮียนนักธรรมโต ธรรมตรีโทเอก ปริญญาธรรมประโยค 1 2 ไปอะนะ จ๋นเถิงปริญญาธรรมเก้าประโยคดู โอ้ ศรัทธา กั๋นเฮียนจบปริญญาธรรมเก้าเอ้ยนะ รอหลับทั้งหน่อยนี่เป๋นเจ้าคุณปู้นเน่อ ศรัทธา มันจะแหมดีนะ เฮียนประโยคนี่นะ ศรัทธา เปิ้นแปลได้หมดอะ แปลอรรถบาลีได้หมดดอก ปริญญาธรรมเก้านี่นะ เปิ้นจบประโยคเก้า ตุ๊ลุงจบประโยคก้วย ปริญญาธรรมนี่หายากเน่อ ศรัทธาญาติโยมเนาะ ยิ่งบ่าเดี่ยวเนี่ย เปิ้นบ่หำเฮียนกั๋นน่ะ พระเณรก็น้อยอะ เปิ้นก็เฮียนไปตางโลกปู้น บาลีนี่ก็เป่าว่างเน่อ ศรัทธาเน่อ มันจะสูญนะ จะสูญโยไปนะ นักธรรมบาลีเนี่ย บาลีนี่นะ อย่างตั๋วเมืองเนี่ยเนาะ ศรัทธาญาติโยม ตั๋วเมืองนี่หายไป หายไปนะ มีก้าป้อน้อยป้อนาน่ะ ตี้เปิ้นจื่อจ๋ำได้นะ ก่อนนี่เปิ้นจะเฮียนสูตรเฮียนโยนี่ เปิ้นต้องเฮียนกับตั๋วเมืองโล กะ ขะ กะ ขะ งะ นี่ กะ ขะ กับ กะ งะ อยู่กับตุ๊กับพระ ได้กิ๋นอิ่มกิ๋นติ๋มน่ะ เนี่ย ปัญญานี่หื้อกั๋นบ่ได้เน่อ ศรัทธา ต้องฝึกฝนเอาของ ต้องฝึกฝนเอาเอง เถิงจะเกิดปัญญา ผญาปัญญาไพมาน บางพ่องก็เฮนของ เฮนก่อนนะ ศรัทธาญาติโยม มันก็บ่แน่เหมือนกั๋นเน่อ กิ่วปู้กิ่วดอยนี่เฮาผ่อหัน กิ่วคุนเฮาผ่อบ่หันเนาะ ยามก่อนน่ะมีลูกศิษย์เนาะ มีเณรตั้งแต่เป๋นขะโยมอะ มันอยู่ตวยกั๋นมาน่ะ จ๋นได้เป๋นพระ ตุ๊นนึ่งนี่เฮนหมอแต๊ๆ โอ้ย เฮนหมอ แล้วก็ฮู้กำใจ๊งายใจ๊หมอตวย แหมคุนนี่ปึกขะยืออะ มันยังบ่มีผญาปัญญาไอ้นี่ แล้วก็ลุกลาเฮ้ยอะ ว่าตื้อก็บ่อั้นอะนะ แล้วก็ปอดีใหญ่มา ใหญ่หน้ากาบ้านมา สึกห้ำตำผ้าไป แม่นแน่ซะนะ สุมาเต๊อะ ไอ้คนตี้เฮาฮักกั๋นน่ะ ตี้มันเป๋นผญาปัญญาดีน่ะ ไปเป๋นขี้เหล้าเฮนอนกองเหียว่ะ นั่น เสียเกียรติหมดน่ะ แล้วไอ้หมอตี้มันปึกขะยือน่ะ เป๋นป้อก๊าแน่ มันมึนๆ ในมาก็ อัน มันก็มาทำบุญเนี่ย เนี่ยมันเป๋นนะ กิ่วปู้กิ่วดอยเฮาผ่อบ่ได้นะ มันเปลี่ยนแปลงกรรมบ่ได้ พระพุทธเจ้าเปิ้นโปรดบ่ได้ คือว่าปัญญาคุณ แล้วก็เปลี่ยนแปลงวิบากกรรมใผมันบ่ได้ ต๋ามกรรมใผกรรมมันนะ ศรัทธาเน่อเนาะ ข้อตี้สาม ความศิวิไลของธรรมะ ไม่สามารถสื่อทางภาษาได้ นี่ ความจริงแท้ในจักรวาลต้องใช้การปฏิบัติทางเดียว นี่ ปฏิบัติธรรมนะ ศรัทธา เท่านั้นเพื่อพิสูจน์ความจริง นี่ ก็ตี้เปิ้นไปนอนวัดนอนวากั๋นอี้กั๋นเนาะ ไปประพฤติวัตรปฏิบัติธรรมกั๋นนะ ข้อตี้สี่สุดท้าย เอ้า โยม คนเฮาบ่มีวาสนาซึ่งกั๋นและกั๋นนี่ก็ พระตถาคตก็ ธรรมะจึงบ่สามารถเข้าหาได้นะ มันต้องมีวาสนาเข้าหากั๋น ศรัทธาญาติโยม มีปางนึ่งพระพุทธเจ้าเปิ้นก็จะไปตัง เดินสันถีไปตังบ้านนอกบ้านนาเนาะ เปิ้นก็ใค่ลองจิตลองใจ๋หื้อตังพระอานนท์กับสารีบุตร สองคนนี่เนี่ยก็เป๋น ถ้าว่าเป๋นทหารก็ทหารคนสนิทอะนะ อันดับแรกนี่เปิ้นหื้อพระอานนท์ไปก่อนนะ เรื่องวาสนาเนี่ย ตี้ตุ๊ลุงเกยเล่าอะ อานนท์ เธอจุ่งเอาถังนี่ไป เดี๋ยวกิลลอนอย่างเนี้ยเนาะ ไปคอนน้ำตี้ในบ้านเน่อ ในหมู่บ้านตังหน้าเนี่ย จะมียายแก่คนนึ่ง เปิ้นจะอยู่หั้น ไปขอกับเปิ้น อู้ดีๆ เน่อ ปิยวาจาเน่อ ไอ้น่ะ อานนท์ก็ไปก็ติ้วถังไปก็บ่อยากหยัง ไปคอนน้ำกับคนเฒ่า เตียวไปสักหน่อยก็หันปากตางเข้าในหมู่บ้านเนาะ ไปก็ไปหันได้ก็ไปหันคนเฒ่า คนเฒ่าแม่ญิงยายแก่คนนึ่งก่ำลังซักผ้าอยู่อะ ยายเฒ่าเอ้ย เฒ่า เฒ่าเอ้ย โอ้ ขอเมตต๋า ขอน้ำสักถังเต๊อะ เอ้ยว่ะ คนเฒ่านั้นมันเหลียวมาผ่อปุ๊บ ปุตโตเหมือนอย่างมาโกรธกั๋น จังกั๋นมากี่ภพกี่จาติ บ่มี บ่มี ว่ะ ตึงปฏิเสธ ตึงบ่หื้อสักอย่าง โอ้ ฟ้าฮ้องเลยซะนะเนี่ย ก็ลึ่งว่ะ ขอรายก๋านมันจบก่อนนะ ไปตกเต๊อะ วันนี้บ่มีงานกั๋นหลายตี้อยู่ พอดีว่า ไล่พระอานนท์ว่ะ ไล่พระอานนท์ น้ำบ่อนี่เปิ้นหื้อใผ มีก้าคนในหมู่บ้านเนี่ย คนนอก คนนอกบ่หื้อ เอ้ยว่ะ อานนท์ก็พยายามเนาะ ปิยวาจาก่อยอู้ก่อยเล่าก่อยลมไหนก็ได้ ตึงบ่หื้อติ๊กไป เพราะยังไล่มันอยู่ อานนท์ก็หมดหวังก๋ำลังใจ๋ก็เลยปิ๊กมา มากราบทูลพระพุทธเจ้า อ้าว อานนท์นั่งนี่ นั่งอยู่นี่ก่อน ต่อไป อ้าว สารีบุตร เธอจุ่งไปขอ เอาถังนี่ไป อู้อย่างเดียวกั๋น ปิยวาจาเน่อฮะ พระสารีบุตรก็ไปเตียวสันถีไป ก็เดียวไป ไปแต่ปากตางเข้าบ้าน ไปเตียวเข้าไป หันคนเฒ่านั้นแต๊ แม่ญิงแก่นั้นก่ำลังซักผ้าอยู่หั้น อยู่บิ่นหลังตำโน่น ก็ฮ้องอะ แม่เฒ่า แม่เฒ่าเอ้ย นี่เนาะ อันขอน้ำสักถังลูกอะ ก็แม่เฒ่านั้นเหลียวมาปุ๊บ มาประสานสายต๋ากับอาจ๋ารย์พระอานนท์ พระอันสารีบุตรน่ะ คืนว่าอันมีจิตต้องตี้ว่าใค่หื้อกั๋นเนาะ คือหมายความว่ามันเหมือนกับเปิ้นทำบุญกั๋นมาก่อนอะ โอ้ กุลีกุจอตักน้ำหื้อว่ะ เอา เอาไป เอาไป มา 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 ข้าจะจ้วยตักว่ะ นะ เปิ้นขอน้ำนะ ข้าจะจ้วยตัก อันเดี๋ยวเปิ้นจะปิ๊กแล้ว เออ ไปฟ้าวไป เดี๋ยวเอาเห็ดไป เอาหน่อไป เอาฝาก เอาของฝากมาหื้อจะหลาย เออ เนี่ย ก็เลยติ๊กเตียวปิ๊กมาเนี่ย นะ หันก่อ หันก่อเนี่ย เลยพระพุทธเจ้าก็เลยแสดงธรรม ความเป๋นมาตั้งแต่อดีตชาติปางก่อนว่าดู อดีตชาติปางก่อนนี่จะคือจะมันมีบุญต่อกั๋น มีวาสนาต่อกั๋นอย่างใด ในอดีตชาติปางก่อนนี่เปิ้นบอกว่าแม่เฒ่านี่เกิดมาเป๋นสัตว์เดรัจฉาน เป๋นหนูอะนะ เป๋นหนู แล้วก็มาต๋ายอยู่บนถนนนั่นแหละ หนูตั๋วนี้นะ จะเป๋นหนูปุกกำหัว พระอานนท์ในสมัยนั้นนะ ปางนั้นก็เป๋นป้อก๊า ไปเป๋นป้อก๊า แล้วก็เตียวมาต๋ามถนน โอ้ย หนูตั๋วนี้มาต๋าย ปิดหูดังหื้อว่า เล็งออกไปจากไก๋ ขยะแขยงอี้น่ะเนาะ นั่นเนาะ เถิงว่ามีบุญต่อกั๋น มีวาสนาต่อกั๋นนะ หันพระอานนท์ก็เลยจังอะ มันมีนะ วาสนามันมีต่อกั๋นเนาะ ก็เดี๋ยวสารีบุตรเดินผ่านมา ไปหันหนูต๋าย โอ้ ขึ้นว่าเอาอันซากหนูน่ะ ไปฝังไว้อย่างดีว่ะนะ บ่รังเกียจรังงอนหยังสักอย่าง เอาอันไปฝังกบไว้อย่างดี ก็เลยมีวาสนาต่อกั๋นเนี่ย ศรัทธาญาติโยมเอ๋ย เฮามาหันกั๋นตึงวันเนี่ย มีวาสนาต่อกั๋นเน่อ มีความปรารถนาดีต่อกั๋นเน่อ ศรัทธาญาติโยมตังหลาย มีหันแหมอย่างนึ่ง พระพุทธเจ้านี่จะไปเตียวสันถีไป พระอานนท์ก็ว่า โอ้ คนเฒ่าแม่ญิงนะ ตุ๊กข์ไร้เข็ญใจ๋แต๊เน่อ เปิ้นก็กราบทูลพระพุทธเจ้าไปโปรดพ่องเต๊อะ อิดูคนเฒ่าแม่ญิงเฒ่า เฒ่าเมาะเฒ่าหมอน พระพุทธเจ้าก็ว่า เออ อันนี้เฮาโผดบ่ได้เน่อ อานนท์เน่อ เพราะว่ามีวาสนาต่อกั๋นว่ะ บ่ได้สร้างบุญตวยกั๋นมาในจาติแล้ว ลองผ่อก่า ลองผ่อก่าเนี่ย เปิ้นก็ไปโผดแต๊ก่ะ พระพุทธเจ้าก็เลยไปปรากฏอยู่ส่องหน้าคนเฒ่าแม่ญิง ขึ้นบินหลังต๋ามนั้นมาว่ะ ไปตังหน้าต๋ามก้ำ หันพระพุทธเจ้า หันผ้าเหลืองเนี่ยเนาะ บินหลังต๋ามแถมเนี่ย พระพุทธเจ้าก็เลยใจ๊อิทธิฤทธิ์เนาะ ขยายตั๋วเก่าเป๋นสี่มุมเลย จะบินไปตางใดตางเหนือตางใต้ตกเหนือ หันกุฏิ โอ้ คนเฒ่าแม่ญิงนั้นซ้ำหลับต๋าไปเลยว่ะ หั้น เฮีย มันมีวาสนาต่อกั๋นนะ ญาติโยมตังหลายเนาะ ไม่มีวาสนาบารมีต่อกั๋น อย่างบางพ่องเนี่ยศรัทธา บางพ่องเนี่ย เปิ้นจะไปกิ๋นไปตานตี้หั้นตี้นี่เนาะ ไปแป๋งห้องน้ำก้า ไปแป๋งวัดแป๋งวานะ เปิ้นประกาศกำเดียว คนจ้วยลุ่มๆ เพราะมีวาสนาต่อกั๋น แต่บางพ่องก็กล่าวไปเนาะ กล่าวไปเต๊อะ มันตึงมีใผมา เพราะว่าเฮามีวาสนาต่อกั๋นนะเนาะ อย่าเนาะ อย่างเฮาจะไปกิ๋นไปตานตี้หั้นตี้นี่เด้อ นะ อย่างเฮาจะไปตานเนี่ย วัดพระบาทอุดมวันตี้ 12 เนี่ย คนจะเกียมไปจัดหลายเนาะ ปี้น้องแม่จงดีเอ้ย เกียมมาเนาะ เกียมหยัง ก็เกียมแหมกิ๋นไว้เลี้ยงเปิ้น แป๋งซาลาเปาไว้หลายๆ ซาลาเปานี่แจกกั๋นตุ๊เจ้านะเจ้าตุ๊ลุง ก็บ่เป๋นหยังเนาะ เนี่ย ศรัทธาญาติโยมตังหลายเนี่ย กั๋นอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นเอิ้นเอ่ยมา เฮาจะไปตานตี้หั้นเนาะ จะไปกิ๋นไปตาน จะไปตานเตียน จะไปหล่อเตียนนี่นะ คนหลูบหลามต๋ามตวย เพราะหยัง เพราะมันมีบุญซึ่งกั๋นและกั๋น มีวาสนาต่อกั๋นในจาติแล้วปางหลังจะใดก็บ่ฮู้นะ รวบรวมพลคนได้นักตี้สุดอะศรัทธา เป๋นร้อยกั๋นนะ สมัยก่อนโควิดนะ เดี๋ยวนี้ก็ต๋ามอัตภาพเนาะ แต่บ่าเดี่ยวนี้เปิ้นก็จะไปกั๋นนักกั๋นหลายอะศรัทธาเนาะ จะไปพระบาทอุดมนี่นะ เนาะ อ้าว สัพเพเหระแต๊ๆ ศรัทธาญาติโยมตุ๊ลุงก็ว่าไปเนาะ เอาเฮ็ดอีกก่อนเนาะ ตุ๊ลุงจะประกาศข่าวสารงานบุญก่อนนะศรัทธานะ เดี๋ยวจะเปิดสายเจ้าๆ หื้อหน่อยเนาะ เดี๋ยวก่อน เดี๋ยวก่อน ก็ต้องขอขอบคุณ วันนี้เนี่ยปะกั๋นเนาะศรัทธาเนาะ ออกรายก๋านแล้วตุ๊ลุงก็ทำอาหารนึ่งข้าวเป่าไฟ ทำอาหารหื้อหลวงพ่อก่อนฉันเจ๊า แล้วเดี๋ยวเปิ้นจะมาฮับนะ วันนี้ขอเปิ้นมาฮับ ประมาณ 7 โมงนี่ก็ปะกั๋นปู้นอะ ก็ขอบคุณนะ ตางท่านอาจ๋ารย์ผล ปิยะธัมโม อาจ๋ารย์ผลนี่ เปิ้นเป๋นตุ๊หลวงสมภารเจ้าวัดวังผางนะ เป๋นแม่งานใหญ่ ตุ๊ปี้ผลนี่ก็เป๋นคนปู้นอะโด เป๋นคนน้ำลัดนะ บ้านของแม่ใจ๋เขา ป้อกำนันศรีหมื่น ป้อศรีหมื่นนี่เป๋นลุงผมโด ตุ๊ลุงอะนะ บึดมาเน่อ ป้อกำนันเน่อ แม่เปิ้น โอ้โห เปิ้นจะเอาโฮงตานมา อีโด ปี้น้องน้ำลัดจะเอาโฮงตานมาจัดหลาย มาปะกั๋นเน่อ แม่ใจ๋เขา แม่กำนัน แล้วก็ตุ๊ปี้ประสิทธิ์นี่ก็ เปิ้นก็อยู่เหลือสองก้อ หรือสองตุ๊น่ะ บางทีเปิ้นมีสามอะเนาะ ตุ๊ลุงจันทร์มรณภาพไปก็เหลือสอง เหลือต้านอาจ๋ารย์ผลกับตุ๊ปี้ประสิทธิ์ ขอบคุณตางป้อหลวงเป้งตวย ป้อหลวงบ้าน ป้อหลวงทองเขาเนาะ อยู่ตวยกั๋น ป้อหลวงทองนี่เปิ้นเป๋นอดีตป้อหลวง ป้อหลวงเป้งนี่ป้อหลวงปัจจุบันแล้ว ป้ออาจ๋ารย์ป้อหนานสอน เป๋นป้ออาจ๋ารย์ป้อหนานสมบัติก็จ้วยกั๋นแต๊ๆ ของอำนวยก๋าน คืนแล้วนี้คณะสงฆ์อำเภอเวียงหนองล่อง โดยเมตตาบารมีธรรมหลวงป้อพระครูประทีปธรรมธาดา หลวงป้อเจ้าคณะอำเภอปิ่นเกล้าปิ่นกั๋นเนาะ พร้อมกับคณะสงฆ์หมดอะ ต่างกั๋นไปเนาะ ก็มีป้อกำนันสาธิต ศรีกุณะ ป้อกำนันใหญ่เฮานะ แล้วก็ต้านนายกจรัญ ดวงสะเก็ด นายกเทศบาลตำบลวังผาง แต่คืนแล้วนี้ก็มาฟังน้ำธรรมกำสอน มรดกธรรมเน่อ หลวงป้อพระครูสังวรศิลาภิรักษ์ อันเป๋นเจ้าอาวาสวัดทรายมูล ตี้เปิ้นจะเตสน์ธรรมวันจันทร์เนี่ย ศรัทธาเนาะ อันนี้ก็ต้องขอขอบคุณ วันนี้ก็อึกเขยื้อกำๆ เน่อ สุดท้ายวันเนี้ยเนาะ สุดท้ายวันนี้ก็จ้วยกั๋น เอาประกาศข่าวสารงานบุญกั๋นนะโยมเน่อ เพราะว่าจะได้ปูดสายเจ้าๆ หื้อหน่อยนึ่งเนาะ ขอบคุณตางแม่หลวงหลาดเน่อ แม่หลวงหลาดชัยยอง พร้อมด้วยบุตรนายคำ นางจันทร์บาน ชมเชยเนาะ ปี้น้องวังผางฮอมก้าน้ำก้าไฟมานึ่งซองนะ ขอบคุณเน่อ แล้วก็ข่าวสารงานบุญโยมนะ วันตี้ 13 วันตี้ 13 กันยานี่เปิ้นจะกิ๋นสลาก ตานข้าวสลากภัตตาหารตี้วัดบ้านขว้าง นี่ วัดบ้านขว้าง ตำบลหนองหนามเน่อ แล้วก็วันตี้ 6 นี่ก็วัดบ่อโจ๋ง วัดบ่อโจ๋งก็กิ๋นสลากฮากไม้นะ อันนี้ก็ข้อมูลโดยแม่ไพร แม่ไพรตั๋วแทนปี้น้อง ปี้น้องบ้านขว้างฝากประกาศมาเนาะ แล้วก็วันนี้แล้วเน่อ ศรัทธาญาติโยมจะไปลืมเน่อ 31 วันนี้ก็เปิ้นจะมีงานฉลองอายุวัฒนมงคล 56 ปี๋ ของต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยค ประธาน อปต. ตำบลมะกอก เจ้าอาวาสวัดจ้างก้ำนะ พร้อมกั๋นนั้นจะมีธรรมสัญจรเคลื่อนที่ ธรรมสัญจรบวรเคลื่อนที่ คณะสงฆ์หน่วยอบรมประชาชนประจำตำบลมะกอก ณ ตี้วัดจ้างก้ำ 31 วันนี้เน่อ ก็เวลา 9 โมง 39 ก็พระสงฆ์เก้ารูปเจริญพระพุทธมนต์สืบชะตาอายุวัฒนมงคลของต้านพระมหาประสิทธิ์ ธรรมาภินันโท พร้อมกับศรัทธาญาติโยมตังหลายตวยนะ ไปกั๋นหลายๆ เน่อ งานนี้เปิ้นจะมีทีมงานวัดฝายหินเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็มอบหมายหื้อตางปี้หนานคำมูล ณัฐวุฒิเขาเนี่ย สามเณรตะวันเขา น้อยสมบูรณ์เขาไปถ่ายทำทั้งภาพทั้งเสียง ก็เดี๋ยวก็จะเปิดละเนาะ ถ่าย ใผบ่ได้ไปก็ฟังในก๋านถ่ายทอดสดเนาะ ทั้งภาพทั้งเสียง เวลา 11 โมงก็ถวายภัตตาหารเพลเนาะ 16 นาฬิกาก็พระสงฆ์อีกชุดนึ่ง 40 กว่ารูปนะ สวดมาติกาพุทธมนต์ แล้วก็รับทักษิณาทาน แล้วก็ก๋างคืนบึดก็มาฟังเตสน์เน่อ ฟังเตสน์บรรยายของคณะสงฆ์นี่เปิ้นมากั๋นหมด ตำบลมะกอกมากั๋นหมดอะนะ ตี้ลานกว้าง โดยเมตตาบารมีธรรมองค์เตสน์พระครูสิริปริยัติยานุศาสน์นะ เปิ้นจะได้มาแสดงธรรมเน่อ ใผจะไปเป๋นเจ้าภาพโรงทานก็ดี ไปฮับเป๋นเจ้าภาพก๋องบุญ ก๋องบุญผ้าป่า เปิ้นมีเป๋นก๋องเนาะ ก๋องเพชรก๋องพลอยน่ะนะ ปันก๋องตวยกั๋น ก๋องละ 29 ก็มี 59 ก็มี 99 ก็มี ต๋ามอัตภาพ ต๋ามเจตนา โฮงตานก็ก๋วยเตี๋ยวปันถ้วย ก๋วยเตี๋ยวน้ำเงี้ยวก้าเนาะ แล้วก็โฮงตานน้ำโขดแถมปันโขดตวยนะ ติดต่อสอบถามได้ตี้เบอร์โทรศัพท์ 0861875325 ของต้านพระมหาประสิทธิ์ ธรรมาภินันโท วัดกอโมง ตำบลแม่แลง เปิ้นจะมีสลากภัตตาหารวันตี้ 2 เน่อ วันเดือน 12 ปิงพอดีเน่อ ป้อหนานเลิน หรือว่าป้อหมอเลิน ตอกสิน ฝากประกาศมา 2 กันยาเน่อ กิ๋นสลากตี้วัดกอโมง ตำบล บ่ใจ้ตำบลแม่แลงนะ สุมาเน่อ ตำบลปากบ่องเน่อ ปากบ่องนี่บ่ใจ้ธรรมดานะ โธ่ ปากบ่องเนี่ยเกยเป๋นอำเภอมาแล้วนะนี่ อำเภอปากบ่องอะ เดี๋ยวนี้เป๋นป่าซางเนาะ ไปกิ๋นไปตานตวยกั๋นเน่อ 2 กันยา ต้านพระครูประภัสสาธุการ เจ้าอาวาสตุ๊ลุงปิง วันตี้ 25 ธรรมสัญจรระดับอำเภอเน่อ ของคณะสงฆ์อำเภอดอยหล่อ จะมีขึ้น ณ วัดหนองเหง ตำบลสันติสุขเนาะ อำเภอดอยหล่อเฮานี่แหละนะ พระครูวรธรรมนาถเจ้าตี้ ตี้เปิ้นมาเตสน์ว่าเนี่ยเนาะ และมีแจกของตวยนะ ตั้งแต่รถถีบเนาะ หลายสะปะ ปุตโตกา ของรางวัลนี่ปี๋สองเต้นปู้น เปิ้นเอาจุกั๋นนะ ไปฮับเป๋นของสัมมนาคุณ สำหรับผู้ตี้มาฟังนะ ระดับอำเภอเดี๋ยวนี้นะ ตุ๊เจ้าในอำเภอดอยหล่อไปหมดอะ ศรัทธาเน่อ คนนักคนหลายแต๊ๆ ก่ะนะ ใผบ่ได้หันวัดหนองเหงก็ไปหันเนี่ย ความจริงไปหันกั๋นหลายละ ปี๋แล้วเปิ้นปอยโลงเนาะ ธรรมสัญจรบวรเคลื่อนที่ของคณะสงฆ์อำเภอดอยหล่อ วันตี้ 25 กันยาเน่อ ตี้วัดหนองเหง ได้ฮับเมตต๋าองค์เทศน์จากต้านพระครูปลัดทนงชัยยาพลโนเน่อ ต้นเน็ตน่ะสุดยอดนะ ไปฟังเตสน์ฟังธรรมกั๋นเน่อ ตุ๊ปี้หนุ่มครูบาหนุ่มจะไปเตสน์นะ 10 ตุลาก็วัดหนองเหงเปิ้นมีอันกฐินตวยนะ 10 ตุลานะ 10 ตุลามีกฐินตวย เปิ้นต่อเติมศาลาเน่อ 12 กันยานี่ เอาพระสงฆ์ครูบาอาจ๋ารย์บางส่วนเนาะ เปิ้นก็จะไปรวมวางศิลาฤกษ์พระธาตุเจดีย์ วัดผาหมอนนะ อันนี้ก็โครงก๋านของอาจ๋ารย์ต้านพระครูปลัดบดินทร์ ศีลสังวโร อาจ๋ารย์เบิ้มนะ ก็ปากั๋นไป 10 กันยาเหมือนกั๋นเน่อ วัดอินทขิลนะ อำเภอป่าซางนี่เองนะ เปิ้นก็จะมีสลากโจก ใผจะเป๋นเจ้าภาพสลากโจกก็ 1,000 บาทเน่อ แล้วก็สังฆทานชุดละ 500 แล้วก็โก๊ะข้าวตานก็ขันละ 50 บาทเน่อ วัดอินทขิล วันตี้ 10 กันยาเหมือนกั๋นเน่อ นะ 10 กันยาเหมือนกั๋น สังฆทาน 31 วันนี้ก็พระราชทานเพลิงศพนะ บ่ใจ้พระสุมาเน่อนะ ประชุมเพลิงศพตุ๊ลุงจันทร์ ขันติธโร ตุ๊ลุงจันทร์ ขันติธโร ตี้ตุ๊ลุงว่านะกะ ตี้วัดวังผางนะ พระลูกวัดเน่อ วันนี้ตุ๊ลุงก็จะไป เสร็จจากหั้นไปแล้วก็จะไปทักษิณาตี้วัดจ้างก้ำเนาะ แล้วก็วันตี้ 29 สิงหา จบไปแล้วเนาะ พระบาทอุดม เปิ้นสลัก 29 สิงหา ปิดศพสัตตมวาน สันทราย แล้วไปละ เอา 1 กันยาเน่อ ศรัทธาเน่อ 1 กันยาก็วันพูก ตุ๊ลุงก็จะไปอยู่ เปิ้นนิมนต์ไว้นะ เปิ้นจะทำบุญถวายสังฆทานตี้วัดมงคลเวฬุวัน บ้านปังเกาะตัน ต้านอาจ๋ารย์เกษม สัทธาธิโก เจ้าอาวาส แล้วก็เลยฝากประกาศมา นิมนต์ตุ๊ลุงไปจ้วยงานตวย 9 โมงปะกั๋นเน่อ ตี้วัดมงคลเวฬุวัน มงคลเวฬุวัน บ้านปังเกาะตัน ตำบลนครเจดีย์เน่อ เปิ้นจะตานสังโหลงนะ สังโลมนะ ไปกิ๋นไปตานตวยกั๋นเน่อ ตี้วัดปังเกาะตัน มงคลเวฬุวัน พระอาจ๋ารย์เกษม สัทธาธิโกนะ เจ้าอาวาสฝากประกาศมาตวย วันตี้ 25 กันยา 25 กันยาก็ประกาศไปละ 25 ตุลา กฐินตี้วัดดอยน้อยเน่อ วัดดอยน้อย ปู้นนะ ห้วยยาบ ห้วยไซปู้นเน่อ แม่สุพรรณฝากประกาศมา บันทิปู้นเน่อ 25 ตุลา กฐินตี้วัดดอยน้อย ห้วยยาบ ห้วยไซปู้นนะ บันทิ 13 กันยาก็บ้านขว้าง ประกาศไปแล้วนะ สลาก แล้วก็วันตี้ 17 ตุลาก็กฐินเน่อ กฐินตี้วัดพุทธศรีคีรี 17 ตุลาปู้นนะ 17 ตุลา ออกพรรษาปู้น เปิ้นมีกฐินงานบุญใหญ่เน่อ ตี้วัดพุทธศรีคีรีบุญดอยนั่นนะ ศรัทธา เปิ้นแป๋งพระธาตุเจดีย์ แล้วก็เปิ้นปอฉาบปอโบกละนะ ไป ตุ๊ลุงก็จะไปนอนกู้ปี๋อะนะ วัดอาจ๋ารย์วรรณชัย ชยานันโทนะ โอ้ คนชนเผ่าไปหลาย ศรัทธา เปิ้นแจกฟักแฟงกั๋น เปิ้นแจกกะหล่ำกั๋นนะ ไปเน่อ ปากั๋นไป 22 ตุลาก็ตี้วัดหนองผาขาวเน่อ กฐินนะ 24 ตุลาก็ตี้กฐินตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่เนี่ย 25 ตุลาก็ตี้วัดม่อนห้วยแก้ว เปิ้นจะบรรจุหัวใจ๋พระเจ้าหลวงในวิหารตวย 25 ตุลาตี้วัดม่อนห้วยแก้ว 10 ตุลา ลืมไปวัดจ้างก้ำตวยเน่อ จ้างก้ำนี่ก็ 10 ตุลานะ 10 ตุลาเปิ้นจะมีก๋านตอดกฐินตี้วัดจ้างก้ำตวย 7 กันยาก็เปิ้นจะเอาเครื่องอุปโภคบริโภคไปจ้วยน้ำท่วมตวยตี้อำเภอเวียงสา แต่ตุ๊ลุงบ่ได้ไป อาจ๋ารย์หื้อเฝ้าสถานี อาจ๋ารย์พระครูเขาเปิ้นจะไปเน่อ ไปเยียวยา เอา วัดศาลาตำบลน้ำแพร่ เปิ้นก็จะมีก๋านถวายตาน อุทิศทักษิณานุปทานถวายหื้อกับครูบาอินตาโชติ ครูบาอินตานี่ พระครูพิพิธปุญญาภิรัตน์เนาะ ครูบาอินตากตปุญโญ เปิ้นจะทำบุญ 23 กันยานี่ก็ไปฟังเตสน์ฟังธรรม วันนั้นก็ไปฟังธรรมจากท่านพระครูวิมลสุตาภรณ์นะ ยองหลง ยองหลง วัดดอนน้อยนะ ฟังดีๆ นะ ดอนน้อยกับดอยน้อยมันใก้กั๋นนะ ดอนน้อย ตำบลแม่แลง เปิ้นจะได้ไปแสดงธรรมเนาะ เจ้าภาพก็คือคณะศรัทธาวัดเท้าวังคำ เท้าคำวังเนาะ เท้าคำวัง หางดงหั้นเนาะ เปิ้นก็จะไปเป๋นเจ้าภาพเนาะ พระครูโชติสุวรรณสอนนะ เปิ้นก็มีกู้วันตี้ 23 กันยานะ ตานหาครูบาทุกวันตี้ 23 เป๋นวันมรณภาพเปิ้น สำหรับท่านครูบาอินตากตปุญโญเนาะ ก็ไปฟังเตสน์ฟังธรรมกั๋น ต๋อนนั้นมาก็พูกแล้วนะ 1 2 3 กันยานี่เปิ้นจะมีงานลอยพระอุปคุตประจ๋ำปี๋ของวัดแม่อายโหลงเนาะ จะมาเถิงแล้ววันพูกละนะ เริ่มวันพูกแล้ว ศรัทธาสามอำเภอ ฝาง แม่อาย ไชยปราการ เปิ้นจะมาหั้นหมดเนาะ เปิ้นจะไปกิ๋นไปตานกั๋น ไปผ่อเป๋นงานบุญใหญ่เนาะ ตี้วัดแม่อายหลวง วัดเจ้าคณะอำเภอตวย ก็ไปกิ๋นไปตานกั๋นเนาะ 1 2 3 ลอยอุปคุต แล้วก็วันตี้ 29 สิงหา แล้วไปแล้วเนาะ วัดป่ารัชดาราม 30 สลากภัตตาหาร วัดช้างขาน้อย แล้วไปละ อ้าว แล้วต๋อนนั้นมาก็มี ต๋อนนั้นมาก็มี มันสูนกั๋น อันนี้ตี้วัดอันโพธิมงคล น้ำอำเภอพระเนาะ เปิ้นจะมีวางศิลาฤกษ์พระธาตุเจดีย์เนาะ ในวันติ๊ดตี้ 25 ตุลาปู้นเนาะ เปิ้นจะมีทอดกฐินตวยสมทบทุนในก๋านสร้างพระธาตุเจดีย์ วันตี้ 25 ตุลาเนาะ ตี้วัดโพธิมงคล บ้านน้ำอำเภอพระ พระครูโพธิภัทรวุฒิเนาะ ฝากประกาศมา ใก้มาก็ค่อยอ่านรายละเอียดต๋ามกำนะ อันนี้ก็งานทั่วไป งานทั่วไปก็คือว่าวันตี้ 6 กันยาก็ทำบุญถวายสังฆทานตี้วัดหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อเนาะ ตุ๊ปี้นลินทร์ 6 กันยาเนาะ ไปกิ๋นไปตานกั๋น บ้านของแม่ครูแสงเอ้ย สุริยมนต์น่ะนะ จังซอจื้อดัง แล้วก็บ้านของป้อกำนันมานิต แดงเมืองเขานะ 13 กันยาก็สลากภัต บ่ใจ้สลากเนาะ ตานสังเหมือนกั๋นนะ ตี้วัดหัวโขง ตำบลสองแควเหมือนกั๋นเนาะ 13 กันยา ตำบลสองแควนะ วัดหัวโขงเนี่ยนะ ตังปี้หนานสุทัศน์ ติ๊บพูนเขาเนาะ ป้อจ๋ารย์ 13 กันยาเหมือนกั๋นก็ถวายตานตุ่นเงินเนาะ วัดโบสถ์น้ำดิบนะ วัดโบสถ์น้ำดิบก็วัดของต้านพระครูปลัด ทนงชัยยา พลโน 13 กันยาเนาะ เปิ้นสร้างวิหารงามๆ เนาะ 6 กันยาก็ถวายสังฆทานตี้วัดดงนิมิตรน้ำดิบน้อยเนาะ ดงนิมิตรก็ต้านพระอาจารย์พิเชษฐ์ สิริภัทโท ตุ๊ปี้เอ็มเขาเนาะ ป้อหลวงแหวงเขานะ เปิ้นจะตานวันตี้ 6 กันยาเนาะ ตี้วัดดงนิมิตรน้ำดิบน้อย สังฆทาน 3 กันยาก็ตี้วัดฟ้าหลั่งเนาะ สังฆทานเหมือนกั๋น วัดฟ้าหลั่ง ตำบลดอยหล่อ เขต 2 อำเภอดอยหล่อเฮาเนี่ยนะ ต้านพระครูปิยกิจปรีชา เจ้าคณะตำบลเนาะ 12 กันยาก็ตี้วัดเหล่าเป่าเนาะ ตานสังเหมือนกั๋นนะ วัดเหล่าเป่าก็ตำบลดอยหล่อ เขต 2 นี่แหละนะ ต้านพระครูปลัดสุรศรี ญาณาสโย เปิ้นจะมีงานขึ้นในวันตี้ 12 กันยา 2 กันยามีหลายเนาะ ถวายสังฆทานตี้วัดอรัญญวาสดงป่าหวาย ต้านพระครูวิภาสวรคุณ พร้อมด้วยคณะศรัทธาเนาะ วัดดงป่าหวาย 2 กันยา 2 กันยาเหมือนกั๋นตี้วัดห้วยอ้อเนาะ ตำบลน้ำดิบ อำเภอป่าซาง ก็ตานสังเหมือนกั๋นเนาะ ตานตึงสังตึงตุ่นเงินน่ะ เอาแล้วแต่ถนัดใผมัน ใฝ่หุมวันใด แต่ต๋อนแลงก็ตุ่นเงิน ต๋อนเจ๊าก็สังฆทานเนาะ ตี้วัดห้วยอ้อเนาะ ตำบลน้ำดิบ ต้านอาจารย์บุญหนัก ฝากประกาศมา ป้อกำนันเทวิน จอมพันธ์เขาเนาะ แล้วก็วันตี้ 2 กันยาเหมือนกั๋นเนาะ สังฆทานตี้วัดดอนจื้น วัดดอนจื้นก็ตำบลเดียวกั๋นเนี่ยนะ เปิ้นก็จะมีวันตี้ 2 กันยาเนาะ ต้านพระครูมานัสสุทธิกรเนาะ ดอนจื้นน่ะ แล้วก็หนึ่งเดียวในโลก สลากย้อมของปี้น้องจาวยองเนาะ วัดพระธาตุหริภุญชัย โอ้ ปี๋แล้วก็ไฟไหม้ได้สลากนะ ปี๋นี้ซ้ำกุนลุ่มนะ เปิ้นแป๋งกั๋น ก็เป๋นอย่างเนาะ ปุตตนหนึ่งเดียวในโลกนะ ไปผ่อเนาะ ศรัทธาเนาะ โอ้ ไม้สีสุกสุดเก๊าสุดป๋ายอะนะ ตี้วัดพระธาตุหริภุญชัย หนึ่งเดียวในโลก สลากย้อมของปี้น้องจาวยอง แล้วก็วันตี้ 5 กันยาก็สังฆทานเนาะ ตี้วัดพรหมมงคลท่าล้อ วัดพรหมมงคลท่าล้อเนาะ ต้านพระอาจ๋ารย์อริยทรัพย์ ธัมมธโร พร้อมกับป้อหลวงสุขเขาเนาะ ตี้วัดต้าล้อเนาะ พรหมมงคลต้าล้อ 2 กันยาก็ตี้วัดสิริมังคลาจารย์ตวยเนาะ 2 กันยา 12 ปิง วัดสิริมังคลาจารย์ ตำบลเดียวกั๋นเนี่ยนะ 2 กันยาแถมก็วัดเหล่ายาวใต้ อันนี้ตำบลเหล่ายาว อำเภอบ้านโฮ่งเนาะ อันพระครูสังฆรักษ์สมบัติอภิรามมณีโย กับปี้น้องศรัทธาเหล่ายาวใต้เหล่ายาวเหนือมากิ๋นกั๋นเนาะ มากิ๋นมาตานกั๋น ในวันตี้ 2 กันยา 2 กันยาไปปะกั๋นเนาะ ตี้เหล่ายาวใต้ 12 กันยาก็ธรรมสัญจร พระบาทอุดมเนาะ เนี่ย พระบาทอุดม 12 กันยาเนาะโยมเนาะ ปากั๋นไปรวมตั๋วกั๋นเนาะ เอารถตู้ไป รถแดง รถเหลืองหยังก็ได้ แล้วแต่ รถส่วนตั๋วก็ได้เนาะ รวมตั๋วกั๋น โอ้ย ม่วนแหละโธ่ ไปอยู่บนดอยหื้อหน่อย ลานเปิ้นกว้างกว้าง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ ประธานสงฆ์เนาะ เจ้าคณะอำเภอ ตางสายเฮานี่ก็ครูบาอาจ๋ารย์ตุ๊เจ้าพระนายจะไปกั๋นหลายเนาะ ศรัทธาเนาะ ไปกิ๋นไปตานตวยกั๋น 12 กันยาไปปะกั๋นเนาะ ตี้วัดพระบาทอุดม น้ำบ่อซาวา 19 กันยาก็เปิ้นจะมีฉลองตราตั้งเจ้าอาวาสวัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำปูน มีแข่งกลองหลวงล้านนาตวยเนาะ แม่ดีฝากประกาศมา 19 กันยา ฉลองก๋านตั้งเจ้าอาวาสวัดป่าซางน้อย 20 กันยานี่เปิ้นจะมีก๋านทำบุญยกยอดฉัตร แล้วก็ยกยอดฉัตรพระธาตุเจดีย์ แล้วก็ยกจ้อฟ้าอุโบสถตวยนะ ตี้วัดวังดินเนาะ วัดวังดิน ตำบลโขงเปา อำเภอจอมตอง โดยต้านพระอธิการรุ่งโรจน์ อภัสโร เจ้าอาวาสเนาะ แล้วก็ตางคุณแม่จันทร์ฟอง คุณเชิดพงษ์ คุณนงรักษ์ กิ่วแก้ว ตระกูลกิ่วแก้วเนาะ เปิ้นก็จะไปยกยอดฉัตร แล้วก็ยกยอดจ้อฟ้าในเวลาเดียวกั๋นนะ ตึงจ้อฟ้าอุโบสถ อุโบสถเปิ้นงามเนาะ ศรัทธา โธ่ เหมาะ ทรงเดียวกับวัดดงหลวงอะเนาะ แล้วก็พระธาตุเปิ้นก็งาม ปากั๋นไปเนาะ ตี้วัดวังดิน ป้อหลวงบัญชา ใจพยัคฆ์เขาเนี่ยนะ โอ้ย อันน่ะ วัดเปิ้น เปิ้นปลูกจะไคร้งาม แล้วก็มีแล้วก็เนี่ย โอ้ ไปมีอ่ะ หมดในมือแล้วนี่ ฮะ ว่าไป ว่าไปก็หมดในมือเนาะ ศรัทธา ถ้าว่าเวลาหมดในมือ โอ้ ล่วงเลยผ่านไป เวลาจะเปิดสายแล้วเนาะนี่ ศรัทธา เปิดสายแล้ว สายไก๋มาเลย ใผจะโทรมาตั๊กตายเนาะ ปี้น้องบ้านใก้บ้านไก๋ ตางเมืองฝาง ตางเมืองฝางก็ดี แม่แจ่ม เมืองลี้ เอ้า มีไหนตางใดในเมือง โทรกั๋นเข้ามาตี้เบอร์ 0899556506 อ้าว สายแรกตางใดจ๊ะ เจริญปอน นมัสการครับผม อาจ๋ารย์นิพนธ์นะ ครับ เจริญพร ไหว้สาเน่อ ครับ นมัสการครับผม ดอยสะเก็ด พระธาตุดอยสะเก็ดนะ อ๋อ ชัดเจนดีเนาะ ไหนครับ ชัดเจนดีเนาะ ครับ ชัดเจนครับ อ๋อ ตอนนี้ ครับ คือ 104.5 อ๋อ วัดฝายหินนั่นแหละ ครับ อันนี้วันนี้จะมีข้อที่สาม สี่บทครับวันนี้ อ๋อ สี่บท ครับ เอาแบบดีบ้างไม่ดีบ้างนะครับ เอาเลย เนาะ เอาเลย เอาแบบว่า ภาษา คนภาษาโคราช ภาษายองเขาเนาะครับเนาะ กตัญญูกตเวทีแสนดีเลิศ เป็นเครื่องเชิดชูสง่าหา พาให้เห็น เป็นรากแก้วขวัญชีวีที่เราเป็น ชี้ให้เห็นศักดิ์ศรีนี่แหละคน ยาทิสัง วะปะเตพิชัง บุญคนหวังหว่านพืชใดให้เกิดผล ย่อมกำเนิดเกิดพลาได้พายนต์ ประสบผลสำเร็จงามที่ตามมา กัลยาณการีกัญญาณัง ย่อมถึงฝั่งความดีที่โหยหา ผลความดีตั้งใจไว้ไม่โรยรา จึงต้องหาความดีไว้ใส่ตนเอง ปาปะการีจะปาปะกัง ถ้าไม่ยั้งความชั่ว ตัวก็เคว้ง ถึงชั่วน้อยชั่วมาก ยากละเลง มันต้องเข่งกัน ผลกรรมที่ทำมา ครับผม แค่นี้นะครับผม ครับ ขอบคุณครับ ไหว้สา ไหว้สา โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ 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 ขอบคุณอาจารย์นิพนธ์ ณ วัดพระธาตุดอยสะเก็ดเนาะ เอากลอนมาฝาก เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอน เจ้า จ๋ำได้อยู่แต๊ แม่สีทอน บ้านห้วย หนองบัวเนาะ เจ้า หนองบัว ชัยปราการ หนองบัว เจ้า ชัยปราการ เจ้า ฟังแต่เจ๊าแล้วเน่อ เออ ดีก่ะ สอง หนองบัว อัน ตุ๊ลุงก็ 12 กันยา ปะกั๋นตี้พระบาทอุดมเนาะ เออ ตุ๊ลุง ได้ก่ะ ได้ก่ะ เออ ปะกั๋นเนาะ เจ้า ขอบคุณเจ้า แม่สีทอนเนาะ เจ้า ก๋ำลังใจ๋ไปเน่อ เออ ขอบคุณ ขอบคุณ เจ้า อันนี้แม่สีทอนเน่อ หนองบัว เสียงเปิ้นป้อยดี ชัดเจนดีหอ เจริญปอน นมัสการค่ะ จากดอยน้อยพัฒนา หนองหาดสันทรายค่ะ อ๋อ อันนี้ เป๋นก๋ำลังใจ๋เน่อ ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อ ดอยน้อยพัฒนา อัน สุขภาพแข็งแรงเน่อ เออ เออ ตำบลหนองหานเนาะ เจ้า หนองหาน ตำบลหนองหาน อำเภอสันทรายจ้ะ อ๋อ ฝนตกก่อตุ๊ลุง มันฟ้าฮ้องกะลึ้งกะลึ้งนะ ฟ้ามาฮ้องกะลึ้งกะลึ้ง อันนี้ก็ดักไปละ เงียบ เงียบไปละ โอ้โห ยิ่ง โอ้ ยิ่ง เดี๋ยวนี้ก็เงียบไปละ ขอจะไปตกเต๊อะเน่อ จ้า เดี๋ยวจะเจ็บเอวเนาะ เป๋นก๋ำลังใจ๋หื้อนะ เจริญพร นมัสการค่ะ ฟ้าฮ้องกะลึ้งกะลึ้งอี้ก็ว่านะ อู้ย เจริญปอน ไหว้สาครับ น้องเบี้ยว น้องเบี้ยว ต๋อนนี้ในเมืองฝนก่ำลังตกเน่อ โอ้ ดีก่ะ ครับ ก็เลยอัน โอ้ วันนี้ฟังตุ๊ลุงตั้งแต่เจ๊าแล้วครับ ฟังแต่เพลงมาแล้วก่ะ ฟังตั้งแต่เพลงเลย เพลงของ เพลงปองปิดา ปี้น้องตังปู๊นน่ะ ตังฝายหินน่ะ แม่ทองคำ ทิพย์วงศ์คำน่ะ โอ้ย อย่าว่าลงเลยเวลามา ลงเลยเวลามาหน่อย ขอบคุณน้องเบี้ยวหลายๆ อะ ฮะ อันนี้มารายก๋านพระครูอภิวัฒน์ก็เลยโทรหาตุ๊ลุง เออ แม่นน่ะ แม่นน่ะ เปิ้นถ้าฟังพระครูอภิวัฒน์ปู๊น แล้วก็เลยตุ๊ลุงมาแตนเปิ้นก่อน ก็เดี๋ยวเปิ้นก็จะต่อตุ๊ลุงเนี่ย 5 โมงเปิ้นก็จะออกรายก๋านน่ะนะ รายก๋านเนี่ยก็ฟังไปเต๊อะ เออ ม่วนดี ฟังไปน่ะเนาะ ขอบคุณเน่อ น้องเบี้ยว ครับ ผู้สื่อข่าวของเรา น้องเบี้ยว น้องเบี้ยว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ปานี ตะกี้ฟ้าฮ้องคะลึงคะลึงนะ เออ ฝนตกอะ เออ มันฟ้าฮ้องคะลึงคะลึง อัน มันสลามไปเตือนน่ะ อุทัยน่ะ มันเจ็บแอวกะ มันเจ็บแอว อู้ลาวผมจะจางเนี่ยเนาะ แล้วมาหื้ออุทัยนี่มันไปซ้ำฮ้าย โอ้ อู้ลาว อู้ลาวนี่ดีนะตุ๊ลุง มันขี้ปะเล็ดเนี่ย อู้ลาวนะ เออ อันนี้ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่ปานีเน่อ หนักๆ เนาะ เจ้า มอ แม่มาวขี้เหล็กเน่อ อันนี้นี่แฟนคลับประจ๋ำแต๊ๆ ทุกรายก๋านเน่อ เดี๋ยวป้อน้อยบุญปันจะมาแถมแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่พินนะ เจ้า แม่พินเจ้า อ๋อ ปะแดดในเมืองเน่อ มาละ ฝนตกแล้วเน่อ เออ ดีก่ะ ฝนตกแล้วแต๊ ต๋อนนี้มีแต่เน่อ ฮ้องกะลึงกะลึงบ่ได้ เออ ฝนตกแล้ว ฝนกันเลยเดี๋ยวเนี้ย อ๋อ ฟังแต่เจ๊าแล้วเน่อเจ้า โอ้ ขอบคุณเน่อ แม่พิมพ์เน่อ